天空中男主张沙很适应个定张沙个地方啊主但那里滚波罗些阿波那门天空的节村呐阿克雷尔就瓦干谁的嘿阿玛斯贝林帕帕伊比乌巴丁个汤维恩不尼阿在那弄黑的种类你还是在那黑弄种类还是做一号一线的就阿伯伊莫变的嘿ke le wa ye po chun ka to chuna bon in the heso ke ben evangelist ka hi honin helai mun hin to khom pi tam pi ka ne hon na evangelist ma boy sei boy tam pi group ta bangin ka taw na me ai wa nga chu ka to khom na chung ma chan ke ni tu nya ke ni ka bol chuna bon wa na he no chu a na bon cha hello chum ta pon tin yau pi to evangelist te ni hello chum na ngala gi la ta But here not what you want to tip him low ministry board ka heaven tip him low ka boy if you hit I wang in but here in ipin thania pana mihing in ki gut ne kine he kana po na chi pi ham tile adam lo kha da tol jong a jan jong la dam tol sunga doi la kaw lu na thina na tha gut gam le nga chi na ham lo la nga che ma ti hung du boy lo wi pi pi on la dam lo a thi mi nam ji ka hai mil thei lo ka pi khat ta hin nau sia na nei lai hin lo wa ka chi hanin a ga a chi hin to ve nei la thing thing lung li ta ta min cha chun pa a pa in oi ma ni ma ni nau na pun kin sa pa ho go lo nge ti chot pa cho yellow color ho kha ta pi pa ha cho ka pi ka nu no ya pa ka pu se ji nu ka pi lam phu nei to ka hin hi chi pa chu kan lo ha na ka pi to ka hu ha na in kaung thon han hin in ka hun di kon han ai kin naw kan pa ka pi to kaung ki han chu la la matin hoi ka ti le naw chu ka lu si ta ve a ti so ka naw pu chu a cha he chu i pi ti na mo he pi ka ti la ta in va chu me kaung la wa ta hun va chu in kaung thon na nam ka nu ko ma ka si hen lo ka pi lam hne lam pya chu ta hun va nen ti ka ki cha dan ka ti ka nu ko ma chu se ong ka se tha the lo he nilhan hi chipa cha ki honin kapi chu athitan athirin kon chuna hungta ve chingan kho ve kho ta ta pana be nga pya cha a ko ma ka to wa chu se chu ka nai chai ke chapang kai wa nga chu hi chip kapi hi thila wa la tha he ti chu ka he chu ai wa nga cha hung zo se chu koi ma cha cha wa ta pi lo kapi cha hu do lo hai ti chu kapi cha thita la he kan yau lai cha gan ska mo kha o nan chu pathin na to ho hu de ka pi cho thamule jesu mina ta pu la ka pi cho dam ding ida na adon lo ham ta kin kana pu nat ke hi cho ne o cha kha hin lai he a thu cho ka pin tha a cho ka gya che pem de la satan in mi hing ho hi kham na the ya zon than ho ya nei pap ki lo se a tol tha a gil wa mi ta pi hi a phi lo hi satana ko ni cho email ba pau satan in mi ho hi ta he na a tha ga me tan hi ji chun mel man a hier satan thang ko la o ping tha the lo ki tong satan no su ta pi bo chu hi chu ho hi hu do ding ti chu christian kha mi ping tha kha dinga e duty he ti chu ken ka ki la ai je 1997 ga ya boy zo gam dang kana zon ta un hi cha chu ko ho pathin he lo ho hin ko le pathin he ho christian ho hin ko a chi pi he kana ve na he le pathin hello ho lungyal ngai to le christian ho lungyal ngai to he akhi dan cho amohwa hoi jos kam se kam ai nana chi la tui na don sa din chai pani na pi de i ho cho bo noi bo ma dim se ang le hen ka de cha ne ke on pi la pa de nga bo noi ka ne nei lo ta cho a bo i a ta bi cho a bo ma dim se ang lam poi ti thei ti christian hi kon ho cho me man mal jin ki ti cho bhagwan pathin he te azin ho ne ti mo mo nga hi ne the ko yu cho mo na cho ma cha te tham lo lo wa ana chi ta kol ga ma mo chen ne he di hu ya he chan ge a cho kol ho to ki hi na zo kam mo kol ho na bol the lo chi pem dile mi hin kha su nga ni hung to to mi hin kha su nga a ki hi na pem dile a mo hun mi a lung si no wa pathin he lo ho hun christian te hin mi i ngai lu but i hope jana koi mani thalo cho mo cho bata tan na thale
ยว่าบางอาบัดหัวหอยจะทัดเลยบัดปีปูนแต่ที่ว่าไม่ได้เหงหอยเหงหอยแล้วบัดหนูตั้มเจ๋อเจ้าอาหมอจะจะขนาดนั้นก็ทัดเที่ยวเจ้าพี่เจ้านั่นแหละไงรู้นั่นลงสิไอ้หัวจะมีหมอปีนสุขังขัดยองจนอาไหวจ้าที่บุกิมลูกข้างมันนุกเดินไอ้ที่อยู่เพื่อนน่ะอาหมอจนกระเดียนที่เราดูอาเปียร์เราดิสโอที่กิขี้เจ้าที่คริสเตียนเตียนปะกายลุงพุทธนั่งไงรู้นั่นไอ้เนยเป่าเสียเสียกาวโซน่าว่าต้องลงพิษเฮจิสุนอินหลังอักขิฮงดาอินที่บุกิมลูกข้างก็ยังนั่นตันตาเราเจ้าจุนอักขิคิสันนัยมาเลมาอักขิคิปิดันปะกายตองเงินอักขิตองตันอะไรพลาสตูน่าอักขิตองโซอดัมลูน่านั่งหงกิปุยตีงโอเลเกลเอเวนซ์ลิสพูดถึงพวังกันในห้องน้าท่ากันในห้องน้าฮิลิงขัดกันในห้องน้าอะไรเกลนี่จะทีมกาววิชันเนี่ยกิเกล่าตัวนั้นหัวเหก้าตาวปีไว้ป่วยเยซูคริสต์กันในจะอาจจะเยซูคริสต์มีนาบุก้าตาวเองตัวนี้จะเน้นหัวก็สิ่งเหล่านั้นนำขัดแล้วปะไก่เนี่ยง่ายเดมินตินตาวดำก็เหตุทีมกาวก็เหตุลำไก่ก็วิชันเนี่ยก็เหตุกติกาคิดที่ขับคนฮิซองก็ฮิป่วยฮิเอที่หัวจังประเทศนี้เห็นนั่นเตะเกี่ยวกับนุ่งเป็นก็ฮีเราเจอจุดเกี่ยวกับที่นั้นสังสรรค์ที่ขันจงตัวนี้จะเนี่ยนาก็ต้องเทนี่ปนต้องจงก็ต้องปนตัวนั้นที่ขันโนดก้าวโนดตัวจะอาจจะนุ่งจุดเกี่ยวสุดดั้มที่เลยลักขัดเบี้ยกระดาษหาสาสมัครไปเลยดิบุสิตก็ไปเลยท้าวปีเฮเวต้าเยซูมินบัวดั้มได้จะจีนุปายกินเองโลจ๊ะเกี่ยวสุดดั้มที่เกี่ยวมีบอลเทียมจ้าจามโลตาจีมันว่าก็ยินดีมาที่เลยอดองมันโออดองมาปากกันใจจี้อาท่าวันนี้จะเลยจะหนูจะเอาโลฮะเฮจ้าจิวตาเฮจิจูเฮจูน่ะอะไรจิจูอันโนมังจูก็ทำที่เลยเยซูคริสต์เฮจ้าอะไรขันนี้โนโลเลยเยซูจิตีมุทัยว่าหงโนดองเยซูหงโนเยซูโนกิติเลยเฮจิหงโนดำนั่งมุทัยว่าปะเทนจูเจสุมินาอัปวดนั่นดิงาจูนั่งเล็กเกยขุดจูอาจจะอัปวดดิจูน่ะประเทศไหนวางอามาตาวะเกยประเทศก็เฮอติเทโลพี่มูโลพิวจูน่ะนั่นแหละถึงขนาดจะอ่างไงจูฮิจิจูกวยจำเดล่ะหัวทัศหัวประเทศนั่นต้องหัวอาจจะนั่งเล็กเกยอัตสันหัวอาจจะอักกิ่งหัวอาจจะอักกิ่งหัวจูจะอ่านโนดอเทตุนันปงจังเกวันนโนดอเทจูนั่นกิ่งหัวน่าเฮเลเฮ้ยแล้วพนักปั๊บเราขับหุ่นกิจังอ่ะทีมกาวิชันเนี่ยกิฮิยาอีเป็นพัจจุบันวัวแล้วนี่สิกิฮามิตาวเลยหุ่นกิจังฮิโลปิจูฮิตหัวจูฮิสิโลดิวจูปัจจุบันทุกตาลระกาวะโฮไปหมดนะฮิตจูเกนีนะตอนเฮต้าวจูยูทูมานะมัววะไอเล่ตัวมาดิวะเฮทิลเลียงขัดอักิมัดพานาเฮทิลเลียงขัดหุ่นกิกุมจูมันนี่ปุ่นสุวรรณดึงอาลีนปินป้าเฮโกปรูป้าเฮจูมูลจู้สัตว์หงส์จิงมูลไอ้โลเล่หุยไล่ไล่มูลที่ห้ามหุยมูลกิติห์หุยกายกิติห์หุยสับปูมูลกิติห์ติงพี่มูลกำเวทมูลกิติห์อ่ะบ่อนะอ่างอ่ะมูโจที่ละห้อเห็นนะหุยมูลเลี้ยงป้าอคิมัดพานาเฮหุยมูลเลี้ยงนู่จะคิมัดพานาเฮหุยมูลเลี้ยงนู่หินอนุเลี้ยงกำโจอนุลขวลาเปียที่ทัดเทือกสิมจุนาอนุเลี้ยงกำลาเปียมาเห็นเลี้ยงกับปัวปูนสุวาจะจับปังขัดดับลูไว้จวาจีน่าเห็นอาเวลหอยสาเวสยาสุวาหุ่นลุตัดจุอาหุ่นลุตป้าจะจะลายอิมัดตั้งจุอิมัดนัวเฮกอยนี่ไม่ติวเลยหอยมูเลี้ยงนู่ก็เห็นที่ตัดจุเฮจิจับปังให้พี่ที่นัดที่ห้ามที่ละก็จีดิ้งอินก็ได้เหตุหอยอันนั้นมูห้ามที่ละพอเรียนน่ะดับลูกไว้จ้าห้องอาห้องกิเลนน่ะละงาคมัวสุงาคลุนเห็นฮิจิวังหาปุ่งเงี้ยที่ตาสนั่นฮาโลเล่เยซูมินาเนกิทัดเด็กที่จะชินุคลัมเล่ทั้งเล่นเชนับกัดหาเร่กิติโลปิจูน่าจะเยซูมินาอิทามาจูนิทัดฮิวินิทาตาเนี่ยที่นั่นมุ่งส่งเกี่ยวจะลายยูทูบเนี่ยเนี่ยฮิจิไลต์ตาจูท่าดิ่งอันพานาเฮก็ปรุเลียงป้าเห็นเกย์ยองหงิงก็ถึงเสนุ่มกันเนี่ยที่สุดคิดที่จะชั่วสับปังป้ามามาก็มาจันเสียตาเลียงขัดนัดหาดีว่าเหตุตาสุมังเดียเหตุตาเหละทุกข์ก็เสนุ่มเนี่ยที่สุดอามาเหออานุเลียงกรรมกันเปียเห็นอามาเห็นอันละปีนจุเล่เกย์ทุปีโนวินที่เราว่ากี่ไฟปูนักอาตันที่บ่าวชั่วเกย์เห็นโนวินลำลินสิบหัวปัสสันนีอัตถนิอาสูตเองตัวคนเฮนุวินอาสุวรรณประสาทมามาคุยตูมสันสิไปหัวตูมสันคุยคนปัดลีนต
ตัวป้าเหรอลีเนี่ยเหตุจะท้าดิ่งอ่ะคอยมุ่งเลี้ยงนู่นนะตัวเห็นที่เยจุนเกย์กบรูปันที่ท่าเกย์วางอาดานก็เสียไม่เห็นเกี่ยวที่ท่าเกย์วางมีกับมอท่าท่าโบเวติสุดานก็เหนียวเหตุสุดเห็นเยจุนก็ดานดีแล้วมันตัดจ้าจูเห็นที่คอยมุ่งเลี้ยงนู่นเห็นนั่งยินทัดดาตันเกย์นี่ปิดโอตันเกี่ยวดานบังอาก็กีบอลดีไว้ตายตุนมิติงกูเงียดีเลยมิติงก็โกลกบรูปังทิมตาจงโฟนันบอลต่อมัวที่มินว่าได้ยินเงียดีว่าเหตุที่เจ้าว่าจู่อะไรที่นายที่น่าตาที่เห็นจะปังเหตุตามหอที่นั่นตัวหอที่นั่นก็เนี่ยนั่งมัวเที่ยงกันที่สุดก็ตัวก็ปลุกก็จะกินละอันเสียตาจู่หิ้งลิบลังอากูน่ากันยานาหงน่าอากรรมก้าวงาลุนินกุมนิสุงาท่าเด็ดที่เวกิหอนวยาหอเหตุที่ตาจู่ขบรุนนักดมต์แม้เวทียงเหตุตัวอเมริกาที่เวทีตัวอันเล็บปีนตัวว่าที่งามจู่อันนู้นว่าเทโลปิวจูไอ้รู้แล้วจะสู้มังเทโลปิวจูไอ้วางอาจูชิลฮัวจนชิลฮัวจะเกิดเทียวจูจีเก่าอันนี้เราหัวบ่าวสวยที่สุดที่ละเลี้ยงป้าจูอันนี้จีนู้นก็จะได้มาให้ด้วยเห็นด้วยบอลเตียนี่คุ้มดีนะตาจีพานาจูดูนุ่มกี่ดวงตาจูไอ้รู้พุงอันทั้งอันเมลี่เตียนี่กิมฮันก็น่าบอลให้แมนซีก็น่าเฮ็ดจูกี่ดวงตาจูนั่งที่ฮานะเห็นน่าจะป้าหัวน่าโตจูน่าเฮ็ดเตียนี่เห็นเสียงก็ตีเลยอ่ะเสียงอากบรูปากเขาหิลบิดจ๊อไอ้ล่าเสจุดที่หายวางอ่ะอันนั้นตัวจ้าจะว่าเสลบิดจ๊อเฮ้ยจ้ามาดิวตีกิจใจตาจ๊อกบคอยมุ่งเลี้ยงนัวท่าเลี้ยงดังขัดเลี้ยงอ่ะปุ๊บสักกิจใจตาจ๊อเท่าจะเอาตัวลบิดจ๊อเฮ้ยจ้าจะตัวนี้สิบสี่เนี่ยเฮ้ยจ้าปังป้าเฮ้ยตุยบุ้งบ้าลาเขาเอาตัวตัวดิมังไห้เลยกาดินตาลีดึงอ่ะอากูน่ะจ้าปังป้าหงจามดอกว่ากันกบกัดตุ้แกมาที่ซ้อมหายใจน้อยลงหายด้วยจะตัดจุกัดจีนุตัดจุกันกบะตัวที่สิบสี่จุกัดกี่เปียร์สออัฐาดิ่งดันจุเซลตัดจุไอ้เหตุจีอาจิงนี่ค่ะอาเฮแต่บาบันเห็นอาบาบันเห็นขุดสินจงเห็นกุยมาจากอิดูอโลโซที่ระวับเหตุที่ว่ามรณะนั่นเซมาอามาเห็นไบเบิลซิมนี่ค่ะน่ะกะเต้าจันจะพนาเต้าโจจะพันคำเทนเลวเลี้ยขัดทิมมิกิตูมิจ่าจะสิก็เสียจ้าเวจีขันเวอิจ่าเลยนี่มิจังมิหงำล้อภาษาเราจะพูดอะไรกิจายามาจะขัดเรามิจ่าจะสิมิกิตูปัทินยิงจะปังจะมาตูนิสมสงอาคิพูนจะมาเฮียนะให้ตาอ้อมันสิมาอาอันตาหงชุดาส์คอยมองเลี้ยงนู่หงรุดกันในตาตาที่ขันน้ำเสร็จคอยในฟังตาอันหงสุนัขจะเอากระทำมาการก็ไว้ปุ่นทันทันนะกระตุ้นหันเลยไว้ปุ่นนั่งรอตั้งยังไงตาตาก็อับบัวเลยเนี่ยนี่เสียหงลุจีที่หานัทหานั่นมันนั่นสุกิมหงนัทหาจีหงดิ่งอ่ะอัปทีนุลอร์ดศิวะวันดิลกิโลละอันนั้นสเปนป้าจะเคยเห็นเสียนุ่มเนี่ยหงไก่บวยนี่ทับหันเห็นเนี่ยไอ้เนี่ยที่ด้านน่ะเซนุ่มประเทศนี้เซนุ่มอันนี้เลยไม่ได้ฟังจริงๆสัวป้าสัวอันสัวเล่นเต้นเตี้ยสัวอันสัวน่ะแต่นั่งน่ะทั่วจะว่านี่แหละว่าน้ำตากันหาคันจะป้ากินแปะให้ตาจุ๊บนี่ไงเดิมคนนี้เฮียปีเฮียปูนี่ไงเดิมคนนี้นี่ท่านคนนี้ก็เซนดิ้งนี่เซนสักคนนี้นะที่จบก็ห้ามนั่งสัวจุ๊บก็ที่จบนับประเทศนู้นเป็นไอ้เฮลกะเล็กมานับประเทศนู้นเป็นอินสัวเลยที่ตาจุ๊บนั่นมินิพิฮัมเดลล์โลสีวาติโซวันที่หัวนั้นสัตว์อาวันที่กิโลมิสุกัมปาเอ็งสิบินป้าจุ๊บโซอีพิโตกุนเนี่ยอีพิโปรแกรมเนี่ยตัวนั้นหลายหุ่นเนี่ยเห็นแค่จุกเอ็กเซปโลไปโซปัจจินหะก้าวจุนนาตองอินทินหุ่นเซย์เลยพอดิ้งอีที่ด้านนั้นจะมันวันที่กิโลหัวจะอดีหันปัจจินอีหัวดิ้งอาตายแค่ปังไก่ตาจุ๊บนั่นเป็นวันที่พี่เซมเฮียพี่กาลุมเดชจิตุก็เสียตาใช่ไหมอ่ะจงรุ่งรุ่งดีงามจิตุก็ยินหัวเปียเปียตาอ่ะไอ้ก็หาลกินหันก็จิจูดิหันเลยกลุ่มหันหางตาตัวถาดไปไปได้กติหันตาจิตัดดวงตาที่ไอ้ตะปุยจิมารอนระดงเสียมีองเทียมกตินาตาโน่เสียแต่บางโมจุก็สิหันจุเกนี่ที่ท้าให้หนุ่ยสีที่มันจะไว้ปูทำจิตกติละขัดปันไว้ปูจวนอ่ะเอาไว้ยันทำมันหาเลยหนุ่ยจ่อนับทีนวินสวาเลยบอกว่าเกย์หินนั่นดิ่งอาหงิลังนั่งนี่ก็เหมือนหงปวงเงี้ยที่ตาชู
happy galum dehet ni ta san lo ham galum dehet ta sa chu ipi galamo ta chapang hon kimi ho loi koi ko ho ki ni lo wa tha do ku ki ta chapang ho boi na ho po hin na se ham ka chi hon le nui cho hi chi chu gala ki ti po ya na ho ki nil na mai mai po ve galum dehet ala ji ve na han se pa no e pu zo le he hi chi hi pa ka ya ko le le thil kha dum de ta ke ni hon ka ki tu to ha na ka tau han la hm pe ngai te hi chi na ki tu to han cho ka zo pu e na khon han la ra ti ta a ha ga wa van til gi lo pa hi na cha thu zo ta lo ka se ding ni se sa hon ni su gi han la ti thau thau ai che pha na chai le sei tan ka ti ki na chance ni nga ve se chanam ka ta san han lo a gup ve na i pian se yam phai la nga nen ku te na so pi ho ki ko ro ta ne no una na ho fun boli na hun ki tol do ta vin ti ne ga la ki pan ku ta hi ti he nu i ti da na chu tu ta a jo ni su zum go na nam ha ta ti ki na ke ho na wai ho ka tham gi le happy nihal hi na sa ya ti so na pathin un kan nu ka da ki banga in so la hi ke thil hi na thu se ni gi ali bin na pathin un na pathin o ti ta so ai la he chu na gi na ki go lo ka ga hi hung thung tho tho de hi na ta sa han lo zong le ti ala koi koi ka se pi han dam ka ti le number 1 nam lam kai ho he sa ho ni na ti ke ni nam lam kai ho ka phone ni cho ka ha si ha sa ka sa han ta e nam lam kai ho ga he ho sa phu ko ta ri te ta kapu hok sa pu hi phone ka bol lang hai cha ama he na se le phadang ham nam pi sunga atila youtube at na namu man deu chala thu nom na la ya se ol la koi ma chan ta san pu ho sa pu cha su zum de ama lo nu ya zum de a ki le cho ke din ka se nam ka tela nu i ki cha na din se ol la chan koi ma chan ta san pu de ti ta ala ta san lu ji pra se na ti ham ha ati git ke ka ham git so na nam lam kai ho he se ne a ti pha na chu ki phalam ta he nam lam kai ho he sa de le he sa lo din ka sa ka lai ta ho nai pu si al ke no a ta o si o pa hu va lu na a ma ko ma chu ka se han na ama chu nu jang ne wa fo na u jang ne wen pu jal ma na fo na hi ti a chu nam lam kai ha chu hai a ti wa chi cha chi chi nu khlam chu sei ti lo chu la ki dan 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 chu hai a ti wa nam lam kai si se u hai lu nu i pi thu um ta me pi thu um ta ka ki ho lai ta wa a chi ha chu hun ki phung ki ta chu mo ma sa na a an ti chu mi ki to ga mu chu nam lam kai ho ka ki kim se no ki wang kai cho su jong ka to dim se no hung chi phung an se ta chu van til gi lo en si chu e ki hel ka lok ma tu ni a hen na nam su wa de nga chu se de nga em ki sol he ta san na chu van til gi lo chu hung se da han lan kbc pastor pa ham cfc pastor pa ham ai lo le viang nom ho bung lien ja pastor pa ham ai lo le simola pastor pa ham cho hung han na hung sei le iti ham ka ti su na i ta san diu cho pa che din thila he dan cho a mo khat pen pen ni hung sei on la na ta san lo de he ti ta su dan ni ha abung abung ana ki khan ji wa cho ke si si ona hung sei le ke bi si ona i si o ho nu i din i si e pa na hung sei le adang si si dan nu i sa ki dio ala ke thili pa en so la na na ka tai cho la lo ti ki dio upc pa na hung sei le ho la ga wan til di lo cha ngai tai ti ki dio he sa he cho ai za cho mi hing te pastor lin ta ta degree bible sim le kha thi mi jan ma ipi dinga an ja lo wa hi chi lo siwa van til gi lo en sila na sa pin pa chan solam azi ko ma chula duniya na ga lo um di hi agum tu le as tu chu ke ka he ti thano bam dan dan chu india de nga lin pin pa kho pi le as boy lungchang pe christian te su mang the ne de nga lungchang pe chu ke ka hin manipula len pin pa lungchi ma thu se ya na tonga nagamu la do sa ding go chu ke ka hi e ti se pi khama ki gel nei va mati ta chu
ตัวนินปันปีดิ้งหิลังนักการเตี้ยวเฮกับปันปีเดียวจะมองเกี่ยวเวทีส์อีหงหงกิลาตัดยิงเงี้ยตากิลาซะกาแฟลูกโจกิหงเห็นสนางันลุปังันอีหงเวนอีนัดดิมตายที่ชั่วมันดิลัดดิมตายที่ชั่วอีหงน้าวเห็นจะหัวจังว่าจะเลี้ยงไก่บ่ใช่ไหมเลี้ยงลูกหันจอยเวทีกันนะลูกหันกิหัวเลี้ยงจะอินเวสซ์น้ำเสียพวกกบอนว่ากาแฟทุกปีเนี่ยอินเวสซ์จ้ะตัวนี้หินกินกับปันปีที่งากาลาให้เกี่ยวเอาดึงหินแล้วนั่งลังเตียวปะเทียนก็เห็นมองกับปันปีเดชที่จุดนั้นปะเทียนนั้นเห็ดพันนินข้าลันนี่อัตาวน้องเจวินนับปะเทียนวินสุมังไปจากดึงอากงจะสุมังเทปุ่ยที่จุดข้าลันนี่อัตาวเมติสที่จะจุดเกี่ยวลอสีว่าวันติลกิโลเกี่ยหิเอเห็ดก็ละมานับปะเทียนนั้นเอเห็ดนะนับหัวดึงอาทุเสกเกี่ยชิลฮานไอติเอเวนก็ฮีนันทูเซปงกันเตนับประเทศนู้นเป็นส่วนเลยนับประเทศนู้นเป็นส่วนฮัตตาอีกจุดจับโมอาจารย์จะเก็บห้องกันมิโนน้ำเสียไปหัวจงมินตาสอีปีก็บอลดิวหามายเล่กันเตนับประเทศนู้นทัวเป็นน้ำเสียไปซีซีกิลุงฮัตตาหน้าเต่าดิวประเทศน่ากูดิวประเทศน่าหัววันเลยน้าเต่าน่าอมิทีจูประเทศนี้กินจูจูกันเตนักศีน่าอมิทีกันเตนกษัตริย์นักการลูกเห็บก็จะสาดิ้งนักดาวลูกว่านักทัลว่านักส่วนว่าเลยนี่นี่อาก็สูงมั่งเดนเอเวทกับลูกดิ้งอัตันเดนตัวหินนั้นเมียนมาเตือนมุนทุ่มหินมันจ้าจ้าเขาได้กี่คนเป็นได้กี่คนตายเวทอันดันชุบบัมไม่ทัลบอราบอราเนี่ยคิดตรงดันตาชุบลำก็ขุสไกวันนี้เฮลโลเฮลัยมุน่าเฮเซตัสเฮจิพานาชุนำลำไกโฮประเทศกัทังวาดันดันชุอ่ะบ่นว่าหุ่นกิมตาชุอ่ะโอ้ชุบไม่หัวตาวตะกิบังโลอันนี้กิฮูรู้หรือไม่เที่ยชุมีลีอันลีนชีเหตาชุ CSO ไอโลเลเกณฑ์โน่ไอ้รู้แล้วลำไกลเรียนจังสิจงนี่นี่สวัสดิ์กิกิโมฟ้ากิตู้ตัวว่าหุ่นเต่าจูป้ายิ้มในดันดันจูอ่ะเต่าลายตาว่าจูวานักคนเดินวันที่หกกาลสัตย์ยินักคนตัวเต่าเวอจำจำปุ่มวินนัดเต่าน่าวประเทศน่ะสังตายที่จูเสียงเต่าดันทุบปีดันจัลมันที่ที่ว่ากิจันป้าจูกิลีจูขุปไปปุ่นเลี้ยงเขาอุทาปีอุจางเนียวเสียส่วนละกันอากาศใจใจอาตาวใจใจไว้ปีเสียมตัวนี้น่ะตาวน่าวประเทศนี้น่ะสางเงินนักการมิเดียวปาวันทิลบอร์เทน่ะอันนั้นจังหัวจูน่ะประเทศนั้นลาดอินลังกันน้ำมีเตียปีน่ะที่ยศทัศฮัลโหลกีฟิกาจันเดียวที่เกล้าเลยเสียเฮน้ำมูลาวเฮเสียเฮน่ะเฮจ้ามีเงินหัวละน้ำสิไปจุดจัดตัววางจุดกีฟันลาดอตัดปะวันเลียนเป็นคนละงาจัดดิ้งานักกรรมสุ่มวันเลียนเป็นปานอาจารย์จูปะเทียนินกูกินน้ำมีเตสิไปขัดปีนัวเมียดกูยังปีดิตามตากที่แฟตโต้สองปุ๊บจังมันนั่นกอตัดฮันสันเลกาลโซน่าปะวันนับปะเทียนินนั่งนับปีตายตาปีเราจะตุกิมาตาที่สานาประเทศนั้นทางว่าตาจะทางว่าตาจะกับตาจะไม่เท่าจงกันในปุ่ยสิไปจงกันในปุ่ยโอปะกาตาเห็นที่จุนกับเทียนจินประเทศจะเกี่ยวกันตะกี้เลยเจริญเกล้าจุนะประเทศนั้นตาว่าตาจุนำสิไปหัวตาว่าจูทองกิติขัดเอาเป็นอามาจงเฮอะทองอะบานาเซนที่โลกโควิดนั่นที่ตาจูกูยังกับที่ว่ากันจุดที่ตัวเลยทองเสียที่ตาส์อะกูมาจะทองเสียโจกันป้าตัวเฮียอะมาหันกับที่ว่าไอ้ปุ้ยอินกี่เฮลโลส์ defense ป้าเนี่ยตาส์อะมาอุ้มปุ้ยอันที่ว่าจะอุ้มปุ้ยที่ว่าคิดอุ้มนักเฮียดิอะแล้วมาจะเฮียมันกับที่ว่าพายาอุ้มเอ็ดไอ้เล่บังมีจะกับตาการีเฮตัลวะgive to la pi no ma iti ditam katius covid nets hasata me ka ko wala me hinglung ge la ge le he cholo en thari ngai ko he ti di cho phone hin pita din phone give ka phone a ko ni pi en katia ko ti lo la hungam lo de he phone
ชูนาจะกี่หัวหน้ากีฟขับพิลอามาจงประเทศมินิกากิสานีอธิตาจะฟูนาเพจ้าจูหุงกิกุตอาหุงอางามตาหุงจีอันกุเตียนจะเอาโลหันกุเตียนจะทุสิงเฮจินเวดลำพิยังสีมิตาบังอาณาตินเดียวเฮติโซไอ้ฟังอาเมียลกัสเซลดึงอันนี้หัวหน้าดอกตอลเซียนทำไมอาเมียลหันกัสเซลดึงอามูโลเดียวเฮติไอ้เลี้ยมันยิ่งจุบังอาทุบไปจงกิปันดอกหัวหน้าหุงหัวหน้าอินหุงหัวหน้าไอ้ตีอินองหุงหันตายเฮติโซลายเฮียกิจโซไอ้สิ่งละงาหันฟูนับบอลเลยหุงหุงหันตายเดียวอาหุงหุงหันผ่านลายอาหุงหันนักดอกเลยสีมีละบังเอ็ดจุลามุนสวมนิวาลินอินติงโอวินไอ้ฟังจะคุยมาจังกายละหันเฮติโซอาหมูซีโลจ้าไอ้ตาเวดวังมาจ้ามานีเมียลาจ้าหมูโลโอ้ยมิเลียนเซียวนี่จ้ากายทะเลกิจใจเดียวตาจ้าปัจจุบันก้าวทุสเซฮีอันนั้นสตันทุสเซฮีเลทาร์ตาจ้าประเทศที่เราเป็นอันปีรุ่นนั้นจะมาหุ่นสูงหันตาฮิซาฮิไลมันอันนี้หันากีฟปิดทุกปีด้านอันลินเป็นป้าอากิวะเนออามาวังลำกำหันเอาเมนทูนินหุ่นสูงโจปนเตอากีฟฮินัสซานัจอยปีดิ้งเอาหุ่นเตียนเลยนะปีเดตาเกินปีตาจอบุปีเอซาดิ้งอ่ะอีพี่อาจูก็กระสานอาจูกระสานใจใจจูประเทศที่เราถิ่นบอลที่ฮิดาจูกับปุ่มอเมย์บังอากระสัตจูละกับอีตัวก็คนจูก็เห็นภาพที่เราก็พูดอาจูก็ใช่เอาหุ่นที่เราเน้นดาวน์นั้นไม่ดิ้งนับปีที่เราอามันอาฟิลเดชจังเดชแต่เห็นต่างงานแล้วแกตัดจูพีเอสเอาหุ่นเกย์พีเอสเลยกับป้ากับพีเอทำเจียงกับยันเจียงก็ได้ทิ้งจองกระเป๋าพีเอสของโมฮีเลยนวมดีสละอาหารการก็นานเลยไอ้ฟังอ่ะพีเอสต่อและมินิสเตอร์ขัดลุงกิมแต่หน้ามาดิเงินอากับหันินแล้วหันปันแล้วหันินประเทศทั้งเอาที่หันอมพีหันตายที่จะหาเลยอ่ะที่จะจะกับลุงดำนานาจิเอ็มเลียขัดจองมิคิลุงปุ่มปุ่มินลุงเกียร์เนี่ยอาจจะเงินทุ่มห้าแต่เห็นหัวมังเงินนักกาหนาวกษัตริย์เป็นประเทศทั้งเอาเทียงหันตัวคนอาอุ่มปีนอามันจงเห็นนันเตสผู้เป่าลิ้นแล้วเสียหินตะกัดข้าที่ป่าดอนเหตุอาจูประเทศวันที่ลอยงูมัวบ่นว่าดิวตีดิวตีกิตกชุลเหตุจู่ฮิโลดิฮัมนะจัลมันลุงกิมเห็นนะลุงกิมเบ้เสียตายที่ตาจ้ากอดาจนั่นสิไปหัวสวรรค์ดิวติโพสอมเซนอบอนว่ากินกับพีเดชอเมนนั่นมีนาการกษัตริย์เห็นนั่นมีบ่าวเสียกษัตริย์เหติตาสทั้งนั้นในปุ่นมาจานั้นในปุ่นเฮงีปะกายกาลในสัตว์เป็นวันที่นั้นสวรรค์พิวปะกายตามาเต้าตาสเหติอาจุทมหาตักปะเทียนที่กุอากีฟจุกักิลาว่ากับเต้าหอมว่ากับเข็มปีทุปีเนี่ยน้ำสิไปหัวจงกระลุงเอาไว้ตามกระลุงก็ดำตาตัวเฮาหน้าตาหัวน่ะกอดอยู่เหตุนิทุ่มสุงาหัวหน้าตาหัวคิกิมลว่าเฮเล่ก็เสียดิ่งเหตุหัวสิมุจระน้ำสิพอจะมัวหาดวันไอ้สองนี่มาซาในปูเวนักการเมตยาสัตว์ดินนิขัดสัตว์ดินทะเลจงนั่นในปูเวนั่นมาดิ่งดีแต่นานต้องปูเวมิถิลูกินนั่นสิไปหัวอามันท่าดิ่งนั่นแก่ปูเวกำกำนั่นทีวันไม่ทันไม่ทันนั่นทีวันนั่นจะมาหัวหักเอาหัววันกำหุ่งหุ่งดีน้ำตาคุยฉันบอกตาจงอามันยังคุ้นเหรอจงแก่กี่อาแก่ข้าเราดิ่งจงนั่นสิไปจะปังจงกาลทีละกิจใจแต่นั่นจะใช่ลุงแก่จงเหรอจงปะไกลุงแก่จะจะนั่นเหรอทิ้งหน่วยมีก็ได้ปุ่ยทีเราไปสิปัจจุบันน้ำกัดงานน้ำสบายดงานหันดอกจะเป็นห่วงชูวันกำนี้ละก็ได้เยอะที่สุดที่นู่นมีอาปันชูชวนสิ่งฮิลวินอาปีนท่าลว่าตัวนสวรรค์กำลังโหลดิ้งชูปัจจุบันน่ะได้ดอกพิสุเฮียจะจานยาเสด็จน้ำสบายดงให้จ้าเดียวปีนท่าจ้าจ้าสวรรค์ด้วยก็ที่สุดอาปีนท่าลว่าปีนท่าสวรรค์เดปัจจุบันน่ะได้เหตุที่ชูเหตุกาลินลุงขมิบินกูนวินังดิวติปูวินังกิโกวินัติชงาฮีวินัติชงนักกูโลเลติกาซาอดามัติชลาวันที่รถนั่งกันลำเดียนาว่าเลยว่าเฮ้ยนักที่ดิวฮิโลปิชงนั่งนักที่น่าจะวันที่รถนั่งที่น่าเลยกาลนั่งสวดที่ไหนเ
ฮียจะมีหิงหัวจะกิโกวินังดิวตีปวินนักาลูทิพโลเดฮะที่สั่งอลินละฮวนจัลมันกว่ามังไงเดมันกิทูมดิวฮีจัลมันมีทัพนะที่สั่งมีสวมนะสวดอเลนมีเดสังสวมกันปีโรเดฮะที่สั่งอีฮวนกิเฮพโลปุจัลมันมีเฮียนลำจงกิเฮโลมีสวมทุนวาเลนเฮียนบังอีมีหิงเป่าสุกัดที่จะเบสอากุนบาดกับเฮียนลีจากิเฮตระหำนาไอ้ว่างอ่ะปัจจัยนึงทั่วไปผ่านาจูที่เบียบุยามุยรางาก็ถ้าจุลาอากาถ้าอำโหระลำไกลินขัดขุนนาเหปีดว่านั่นมีหิงว่าสัมจังตันนำกิเวตตังจีดันสัลจัลมันขัดจ่าตันปูอับิเกนาเวทอาหารอร่าคิดจะมั่วสิงจูกิปาวาฟูนันบอลว่านูเทวินวูสัลจัลมันก็กิปเอกนาวดามานันหารอติปากิปาทูเสวะเปียงมุตัดมิสเนียเรมาสเปนจูกูกิเตียดงาตูจงอาสวาจูปจัลมันจูไอจิจูอันนิวจงกิธนาวิดูอมูวาลัมไกฮอนเฮปานาฟาร์เซมาร์สเกมันมาลาอุมอิสูปิฮอปุยโดดงาสิเปฮอทฟันปีเบสเอวเลนฮอทฮานาฮาตาวานันตาวมันวาฮุนตัดเนเกลิตาสันเทยงิมตะโลปิวซะไพลงาหิงาฮุงโดอันจงปะเทตะไฮมิลเทลอสอะเปตาสิไพฮอสวลเปียหิลงามีสวมทมะหาตะไพลงามีสังวาลิมกิตอลโดตอซนะกังพอปิลงาติงมุเวบุยกุเอตาวนะมังวนติกิตาซออะกิซอไลตะวายตาวนะกะมะนุเลอะกาดิวอะติงวินซองินะซะบุลคุงไอวินปะเทียนวานติลปะทินอันสอลปะทินหะกาวเกมาอะกาดิมายวากะโตดิงบิดเกยากะปุยฟงเดเฮดจอมคะจวากะนาวปานฟูนันบอลาเฮโอดัมเซลินมอบุงกะพะตาเวติไลกะตาวไลโตกิโอกะกาวตาซุปะทินนะตอจะเปเปนานาอะกิจันดานะทุนดานซุบิดเกนกะทุงตาเวเฮโอลัมเปียนะติงวินกะมาสังวาการิฮอนะจิอะสุบุยมันดานซุไอบางะคัดจาทิโลวาทุงจะละจุนะลัมกะลัมทุงวาจะฮุงโดกะลัมทุงวาจะฮุงโดปะทินทังเวลมันละอีปิดกะทุเฮจินโลนิวซิบอลวาทุยมอเซเซวานาเฮจิทุฮิซอซอนวินังเซเซยงจิมะเมอะเฮจีดิโฮฮิจิบาโจปะทินมาสังาดิตายเซดิวเฮจิจุนัมเซไปฮอฮอปีนากิกิงุวินดิวติปูไอเลนิทุมพาละปีฮิปาสงฮอกิสุฮอมวินลังฮอนะตะฮอเซเซติอะงีอุมโจฮอฮิติลมุนตินากัมตินาอิฮอดงามิโซรัมดิฮิบัมเบอันวาลาตาวอจูปะทินอะสังปุเยติโลปิซะบอนะสังซุกเกซฮิละทุปิเอเนโซนานัมนัมโกไวพะนาทุปิเอเนฮิโจจุยติงาทัวปิซฮอนะตังโซซิเมอะทิมโบบายฮะมีอะไรที่เราทำกี่ทีครับก็เตะวันสุดสัปดาห์เลยแล้วงานก็ไปลงสิจะสุดสัปดาห์ยังต่อเหตุที่ก็เสียเสียยังตลอดที่อะไรก็จะก็ยังหิจ้าใช่ไหมไอ้เรื่องนั้นเขาหน้าต้องสี่พาสต์ออร์เอเวนจ์ลิสเขาหน้าต้องสี่เห็นไรมันอะไรน่าเต่าหอมเดียวเหตุที่ตัดเหตุสี่ฟูนิบอลาอีกคนเลยก็หุ่นว่ากตาเวก็หุ่นว่ากตาเวก็องกตาเวก็จีเตียตัวกตาเวที่ว่าคุยมาจานุ่มตลกจินคุณมกว่ามากจี้ากตาเวสานาก็อินากตาเวสานโลระหมออธิตาจุกิปันตาจุจินคุณมหูหูวินติฮิโลทีมก้าวจงก็ฮิโลวิจันเนยองก็ฮิโลก้าวทุพงจงก็ฮิโลปาฟอลจงก็ฮิโลจินคุณมกิติจุมิลาลาเนเป็นจิโรมิจอลใบหัวตัดสอบไก่บลูเกย์อินโซลีนินเกย์นะฮุ่มวินกิตาคิโกหิตโนวินฮิลายาทุลุงอมพักนาจูน้ำปีดำนั่นยังไงพักนาจูฮูนัตโตฮูอันเงี้ยพักนาจูปะเทียนฮะกาววินคิโกหิจูโกปุรุปานาโกหิโลปิสปะเทียนฮะกาวทิงอิจูงวานัตโตอนุมนาเนจูอักกัมจังตาคิพูนนั่นยังไงวันติลกิโลปักกัมจังอัจอาการสัดงานสวรรค์ทูฮิจ้าปะเทียนฮะกาววินน่าอัตโตอามิหิงเตียจูตาวดึงอาโกหิจูเฮ้ยไล่ตาจอน้ำสิบเป๋อนี่ทุ่มมาเกี่ยวกับตัวว่าตาว่าอดีตที่ว่าใจตาฮู้นัตโต้เห็นกวายบุยนะฮุ่มตาจ์ทั้งจังมามาตีโนวินจัดปูวินเตจ์นี่ถ้าฮุ่งกินตาจ์ละถ้าเราฮุ่งกินผ่านาตัวจานนี่ขวินยาจ้าหน้าฮุ่งทั้งกินตาฮุ่งเหี้ยตาทั้งกินตาเราเดนี่ทุ่มสงาตากินเราปิด
ดามพี่ละมาจะกลับตัวไปตายถ้ากินโลดในตายปลากินห้าหางอีปลากินห้ากับที่ว่ากับกอเลยนุ้ยจ่อแบงฟ้าก็นอตัวไอ้เวก็ไม่จ่ายก็กลับเหี้ยจนุ้ยจะนั่งท่าจันเนียฮับวันนี้ฟรายเดย์เนียถ้าเราหุ่นกินอาจจะยิงกับผมกูมาฟูนันบอลว่าเอวันจีนส์ผู้ตาวนักเนี่ยหัวหน้าเหอหุ่นกี่ปัญหาจะพิจารณานั่นสิเป็นหัวที่ลงขัดจากหุ่นกี่ปุ่นเราเดียดเกย์บอลเลยบอกเวทท่านจะกินเราเลยอารมณ์ว่าเลี้ยตากรรมตานี่เลยกินไม่ไม่เห็นที่ลงขัดจากหุ่นกี่ปุ่นเราที่คุยมาใจมาจ่าที่เราเดียดอีฉันก็มัดบ่อยนะบ่มกินอาจารย์เนี่ยกอดีเสียฉันก็มัดที่ลงอันวางอาจจะบิดเกย์หุ่นกี่ปุ่นเราก็ยังมาจ่าที่ลงมั้งพัดเทียนทางฝั่งมั้งไอ้อาจจะทำจะขัดหุ่นกี่เลี้ยงว่าพัดหุ่นกี่ตาวข้อมือว่าลายอะไรไอ้เล่นน้ำดำนั่นเองก็เห็นจินตายที่พานาน้ำสิเป็นคนเลี้ยข้านั่นจีอว่าเกินวังสันยงก็กลายเป็นทุจงยงสิมยงก็สิมปนเฮยงก็เฮปุยน้ำลำกายหัวทิ้งเลยหมดเลี้ยข้านั่นจีอว่านั่นก็ถูกว่าหัวนั่นต้องหอยเลี้ยข้าเป๋ว่าหุ่นตัดดีเป็นตูนินเฮลัยนั่นขัดเสียเสียกิตูตัวเดินเต้าข้อมือเตี้ยเลยหัวลำกายหัวขัดสาหุ่นละกาละขัดเดนิหุ่งอ่ะอาเซียนในโลกปัจจุบันอีเซียเลียนเป็นป้าจากอากงซีฟเอฟซียงอากงไอ้เราเคบีซียงอากงเคซีซียงอากงไอพีเอ็มซียงอากงสองเกย์ดันช์พัฒน์หุ่งว่าเลียนกิสหัวจูหุ่งโลกหุ่งโลกพัฒนาฮีตาวน้ำมันหุ่งเวลหุ่งโลกพัฒน์ว่าให้ปิทวนเสียตามนัดตาวน้ำมินชีอาซาวโลว่าเละนาคตโตเทโลเดติดตัดเขาหน้าต้องหอกวินาทีกิตาชไอ้จะพานาเหตุกลายาเต้าคนงานน้ำลำกายหงเป็ดตาเหตุผู้ชายมันจนกับกูละบอลช์เลี้ยข้าปีหัวจะกินกุยกุ้งหำจังก็เห็นแล้วเฮโอ้พาสโตรปูหงน้ำอิสุไอ้เจนเต้าหน้ามังกรเต้าคนจะดิวเตเฮโออะไรเนี่ยอ้าสวัยปุ๊กเกย์กุมกุบไบเบิลก้าสมิจักสิมดอลูกจูอ้าจ้าจ้าน้ำตาเบ้วันนั้นเดียวก็เห็นแล้วปัจจัยทุ่งหลงดินจุกุมกุบไบเบิลนักสิมานักสิมดอเลยอีพิโกต้าหงหลงดำกันที่จุนั่งจุดตะบังอาจิ้งเนียนั่งจุกุยเนียนั่งเงินปัจจัยจุจัสนบอลกุนำกันที่จุกุมกุบไบเบิลนักสิมาจุตาเด็กฮิจันนี่แหละ 2023 นี่แหละไม่เที่ยวที่กักตัวที่เหตุจุนัดเที่ยวนั่งจีว่าจุกิจิลงหัวจุนั่งไบเบิลสิมนาจันนั่งจีลุลลงหัวจุเมียกุมกุบไบเบิลก็สิมินโซเอกสิมโดเฮติยาขัดปาลุงดงตาโจอีกาลเตียนอินสังวาลฮาลฮัตตารีฟิวซีลัมกับฮุปีกิดิมตาทิลงสวงงาวาลฮอสปิตาลัมตาตาวน้ำมาปาสตอลขัดกิโกวาเอตีเลไบเบิลก็สิมโดอพยติฮัมอีพิเศษมันตามาลุงดงอ่ะโจนิดังไลฮิปโอโปเลอาเกียงกิวากันปีรุได้แต่เฮโอตาตาวโจถึงไม่มีปาโจน้ำดับนั่นเหรอหงวินจิตเชื่อสู้หงวิ่งไปนะหงตาสั่นไปนะจิตคนนั้นหงหัววินก็เทปไปจิตคนนั้นเสียใจไปไปที่จุดปัจจัยนั้นทั่วเสียหงไงก็ดีไปนะทีแรกฮิจวัตจูกุมกุบไปบอกก็สิมาก็สิมดอโลจูอากาศจุดอากาศทุบีสันนั่นจูคนละไรจูอากาศป่านปัจจัยนั่งเห็นเหตุเห็นสันตาฟูนะท่าก็ขี้หงดอจูอิตาบังอาหูนัตองเลียนฮิจาไบเบิลคุมกุบสิมาอักเกลงวยเตียว่ามังเดลอาซาตันำชิกัมตาอิติดานาจิจูไบเบิลก็สิมดัวพอยนำปิอาดิงินตาวพงอติเทมกติจูอักวัยกินาขัดป้าให้ฟูนับบอลจะฮีกิที่อัตัยนะขัดป้าให้ฟูนับบอลกิเลอาริงจิอาทาปิอาริงจิอาทาปิอาเฮตตาจะกูดอจโลเฮจ้าจะเอเวนจ์ลิสปูฮิเมเซสกันทันนะอีพี่ที่งาชิงเลยมีคนนั้นไปด้วยค่ะปาสตอลิตาฮิกิบอลไงยังนับไปน่าอุ้มเล็กกว่ามหุ่นเต่าเก๋ปาสตอลขัดน่าหัวโกลเลียริตาฮิมอาจิอาลีน่าลีน่าหัวกิเกลฮิจูนี่โกโกฮิวินจียงจีปงก็แต่เก๋โกปรูฮาวินจีปงเงี้ยปาสตอลขัดนี่เลยโกปรูฮัมโกปรูฮังจะกี่เจ้าเหตุว่าชิลฮาบูจูปาสตอลขัดนี่เลยโกปรูปันน่าหัวกุมีเปตีถัดกันเดต้าหุ่นนอร์ตงอประเทศละก็ว่าเฮียเราจะหุ่งเวทตังโง่หุ่งเตี้ยสตังโง่นะลุงเทียเราทำกติจนะ
ในนากูปรุปานาตายตานาเกียวจ้ะจินคนละมองมองลังจนกูปรุปายเตี่ยหูดิ่งนิสัยชิลกิฐานะกูกิเตี่ยไล่ไล่บ่หิลวงอ่ะดังมองชิลกินอรอนไล่บ่หิลวงอ่ะดังมองกันลุงหงางกินาเกะกงกิตมกิตาซะเฮ็ดจิตชิลป้ายล้อละจิกูปรุปาตีเป้าหิอ่ะชิลฮีนาจงอ่ะจีเทละจินทินปะทินละก้าวส่วนละปะทินละก้าวหิจงละเฮ็ดจิตปัสสาวะนินตาตาหัวบุ้งเห็นอำมาหัวก็มากระจิผงินเฮ็ดจิตฮิกยอนกระทู้ดูเปิดตากักกาสิเฮปีกับฮินิเฮ็ดจิฮิไลมุนฮิกัสไปหัวกัสสู้หัวกัลเลียงหัวชิลหัวนัทฮานามุนกับปู่ต้นนั่งยินหิจลายชิลหัวเนี่ยยังบอลหันเลยนัทฮานาหันกำจังตาอาเก่าหินะอาดอยหินะอาสีหินะอาทิละหินะอาหินะหินะกำจังจานะเสดอสาละหันมุนไอจ้าจูฮิไลตีโลกิพูนนั่นที่ดังมุนกันไอป่วยหากูนี่คุณสอนกิพูปูงเงี้ยมีดีกรีเฮ็ดนัทีนะไอเป็นไอยูนิฟอร์มอะไรจ้าจูกิหันก็จะอาดีไว้ป่วยดิสปัทินินสีมีจะนายลงอาจะเทียงอาหิงมัวขจมาจะเทียงเนี่ยปินจงปัทินินอาจะเทียหินตัวนาทีละว่ากิทานมันเนี่ยจู่ฮิจิวันติลกิโลเอ็งสิลอาลีปินป้าหินอากำจังตาทุเสดงอาเกนกันส่วนเฮติตาจกิจจะเหี้ยงมตะลุปิชกิกันลุงหางจ่ออีพีเอ็มเซกิตันปัสสาวะขันฟูนันบอลกินะPasal evangelis ho kidim siana ku kite pathen chi pidanga chilwa kona chilwa kama ki phonga iwa kama ki phongwa ma a het him lo dan da ku kite pathen chi pidanga pasal evangelis ja ki ma i hoi jang lo be wai pidanga thila kha ja ha ma ti so pathen chu jak sabol jana pathen program chu jak sabol Elisa te Elisa te la to wa ma cho pa so na dok to lo pi wa ching pe na pe mang su la Jesu Krista kan ngo la ta wa cho a ma sa ta na ngo sha hilong au pati chu la tui pi san ho na kha ting gol gul gul da ma cho mo sin gul chu thila ta ki sa hilong a ve yo si hu hu hingam de ta a ve ngam ho da mu chu la thila ta ve lo bo mang pa chu laเลสานเลสานดีนหัวนาเจดูนาตุยตาเสียบตาหนุนจระตุยปีเล่น้ำหลบไปจระดีนจุปีในสองปูนเสียจะเสียบหัวนาตุยกังจระปะเทียนจ้าอโมนเนยมกติสุตูนาทีมกาวเทียมตีหออีปีตะเกยทีมกาวกินเกยนิจันกันนิจกามังอาจิสุกามุนจินตูจานาปะเทียนจุจันเซนจินตาเสียวหัวทีมกาวเทียมจุกินจงกับปัมหลบปีกับจีปีหลบปีตูงกามเสสนาตามกิทัจดิฉันมาไปบริโภคเลสอากูนันนิวส์กิจค่ะกูคิดเตะทีมเก่าจอมรุ่นปัลซิและปัลมอยจีนคนละอันตาเฮาซีก็หัวละเห็นปัจจุบันเมลจีน่าไปเราดีละก็หามเราจะไปดีละก็หามก็ลุงหางตาจะเจ้าเกย์อีที่อาวิจันเล็กเฮก็คิดที่ข้าเกย์ทีมเก่าเฮก็คิดที่ก็คิดที่ข้าปัลซิและปัลมอยจะสบอลเดียงประเทศจอมรุ่นจะสบอลเดียงประเทศอับมอตงก็คิดถูกข้าแล้วอาหมอจนเทียมเราแกจีจิ้งหลงเดียตานะเสวะเฟียลนาจูกำมังเงินจีจีกำมุนินกษันตุยาอินปัจจัยสุนิปุ่นตินกันป่วยที่ว่าจะใช่นาเวียตองเห็นจะจุกินกระโดดดับเป็นเลขาหน้ามาเป็นจีน้ำสูงกันนับปูนับเป็นสูงปีกิตุนังจียงกันจีโลกัยนานิรุมแกกะกาปะเทียนกว่ามากันนับเต้าไบเบิลตะกิตุโลจะกัจีพีโลไปสู่ตูน่าทุกิพงเฮจินคนละมินาพูนิโลจินคนละมินวิจันกันเนตากะเซฮิโลกะมะมุมากะเซฮิโลปิจุเกยเสียงยินจงนิกุปสนาจงกะตะสนากะฮาลฮาลยิงนาไลส์ปะกายนังอาคุณเฮละตอลมังินลังสันลังสัตนาคุณเฮตอลมังินตากะกาจูกะตะสนาจงทุพูนจูซัมจังเตียงกิเปียลวะดีเจดีเจดีเจจูนิสอมละนิทุมทั่วพูนจูละนิสอมเนี่ยนิทุมสุงาน้องแกเทโลเฮ้องโตวนิสอมเนี่ยนิทุมสุงาทั่วพูนสุงาจูอาศัยขีดขัดจอมล้ออากิเปียนขัดจอมล้องัตตานปะกายตากะกากาจิมส์ไอ้ละห้องนัตหันโกวาฮิหุงคำคำตะเต่านักเนยเต่าส์หุงคำคำตะเต่านักเนยวายลายกะกาลายตาวาฮิ
มีขัดปาสอลขัดโควิดนะที่สุดปาสอลจงเสียตีจะว่า select ก็บอกแล้วจ้ะนู้นก็ปาสอลเด็กเอาดีอุตามกติวากาดงูขันตาจ้ะอามินเซโยอามินเซโยละก็เฮปโวเวกติวากาตาวทาวเลยปาสอลเอลวิสเนี่ยละก็อูวินอัตสังยินตาววินอัคราจินน้ำสิไปหัวดิ้งจะอัตาววินน้ำอ่างไอลุยมันนนุ่มกันเนี่ยที่สุดเฮจิพานาจูฟอนกับบอลว่าก็คิดจูทอลิวอามาจงก็กูรู้ลำไส้ดุจจ์โอ้ปะคายในมังซานก็เมียเฮจิก็จะกินขุนก็ต้องเป็นกตาวินก็จีนุนินซุงไงเป็นกตาวตาวนิมนัดจังอาอินซุงงันเตียนกตาอันตาวนักก็มังินก็ขุนก็ต้องเป็นก็จะกินกตาวตาวินไล่จงกันเกียร์เรียติเลไล่เสียจะคิดตัวจ์น้ำพิอาดิงาขุนนัดจบติวเลยน้ำสิไปหัวจงอาพัดเทนัดหงดิงเฮจีขวัดเทียงดบนะจ๊ะท่านเองนั่นเป็นเงาตากีฟปีตาจ๊ะก็คิดไปปะกายตาสานาคิดกามามาลงคิดโซมากามาน้ำเสพหัวมาสังหัวเราตัวมาสังอาคิดสันตาจ๊ะอาจีงาก็โกลเลหุ่นนอมตันอาตาสาสักโควินก็สวรรค์เมลวัดเชียโควินที่ตาจ๊ะฮะก็ว่าก็โกลปุซาลมันนะโกลเลหุ่นตาจ๊ะพักกันเปียวเลยที่ทุกส่วนเฮียตามเฮียมาลองก็เฮียน้ำมอเลยที่คนนั้นเลยฟังดิสเป็นหมอเก็บปนทินกินหนูไม่ทุกเสียงกันละฮะอาตาหุ่งไห้เลยมีปีหินกันนู่นตาจุกมีปีเอกิโต้ดอดอาจุกบอลขี่ตายปะไก่หนึ่งไงเดมินตาลายฟูตาจุตาวนั้นนี่มันเป็นหนึ่งไงเดมินตาดูเกี่ยวอันสิ่งสิ่งก็คนก็จะว่าตาวนั้นก็มันเป็นว่าไงเดมก็ทุ่มเปลี่ยวมีปีหัวจุลุงหิมอตากินเนื้อตาจุไอ้เล่อาจีงาเฮจิงก้ามาตาหุ่งไห้ลุดกินอาคับมันรู้มาหันโตกินเหรอกินกระรุมหลังอาตาวนะกันนะกันมันใจใจจะหุ่งไห้ดูนะบอยมีหิงลุงเยลหุ่งปอดนะนั่งก็หินเดมาไอ้เล่ตัวก็หูบุหัวเป็นเกี่ยมมาจงประกาศมาในกิโกตโลดิ้งเอ็นล้นจงกินเอลูปัสสรขัดกิหินกินนี่หัวนะข้าจงไอ้จ้าจูฮิจวะจงเสียจูก็เกี่ยลาเล่มีหิงลุงเยลหุ่งปอดนะเล่ทับนาคาเหตอาคุติเลยโอ้พัทธิรินางไอ้ดำตันเตกิลเตหินฮิจิเกี่ยมาสังขสังนิกิมโหโตพัทธิรินาคุณาจีฟสกิฮิดันดันจูเตียเทียไอ้ปุยกัติเลยไอ้จีเสียละงากัจจุงาปัสสลกัตโตขมพิมิหันตาปนักเยี่ยมจาวนาจีเตลอดิ้งจงเลนลัวกิการเดตุลกักิซานาจามก็เฮติตาจูทิงตาเสตตาจูลายงก็เกี่ยวเสตตาจูจูซุมจีอาจามตาจูกับปุ่นดันไอ้ละไงเดมกิทุมากะกิกวยใจกิฮันตาจานเนียฮอลกิละฮอลมอตาซกุลเซตเกมอโบเลลังฮนาวาเลเลอะกะซอลไนปวยติซุปะเทนนะตองละมีฮอนะปาซาดึงละอะลีรุงเลียงไวฮอลฮามอนดานเนกิเกียดินอัมมามินทันเดกิฮอลเฮนกินกะซอลไนปวยติตาซปะเทนนะตวยวาปะเทนนะเดยูมาเดโนมูมะซอฮิลายาติงาตะโกฮิลายาฮุงเดตามีปีโซซินมินิซอมนิวาลิงาวาphone call is at ham khali ball wa phone atop talo pich ke ajong atop talo koi ma atop talo ado ma hung thei pong e ti chu mun thum phan an che ya mi pi to wai lu wa na mi zo si lung hi mo na lung ge an nei pha na a gift to ala da evangelist ka pich hallelujah evangelist fu pe le evangelist tu nom lo chu la kin jang thei pong e ka cha pang be se pa ka ni ngai da mi na ti ta ai wa nga ka umpi singe ta san phat phanin api zo wa nang dingin chi na zo awa kit na lai ta chi na kha api be ki kha pa ngol jing ka zo tin gi zo an nei lo ho ke la api dinga nei ho ki pi pi de he ni kha ni api sai ta da pa la ni pi be zo la a ki go za cha pi be ta chang ta cha la na tu na na ven ทูเซนันเตเกมคุณเซคาวสิงบอลนันเตอีพีบอลนันเตนาคตโตโลดายตาดิสเซนันเตบางกินนาตองตะปูงะติสมาโกนิอะกุติเลเอซัสเซตโลบุจปะทินซัสตาจฮิจจุกะปูนะนากะกากานาติโรกะกะอีดเบเซอะกะติฮิจจุกะติกิตานจินจาจุปาโซฮงคาคามันโอลิมเปียทิลปิอันเนียอามาตาสนอหินนั่นนะฮอบุนอบุนตะกีฟเปียขัดป้าสุอีพิธีงานหดายในตาหันสันนัทานปีงยตาปะขัดปีสุก็กระดัลลุนอีพิธีงานนั่งไล่ไล่กันเนี่ยว่าปนาปเทนนั่งตรงคอมก็เหี่ยวจ่ออีพิธีงานนั่งไล่ไล่หดายเนี่ยปีเนี่ยเตรียมกันละลานำเข็นภายหลังก็ฮอบุนกับปู่ฮอขัดจะซ้ำตัดปุยจิตาสุ
อาบ้านก็ฮัลท่าไอ้ตรงจะเฮ็ดกินชูไอ้เลยจริงก็ไอ้ไรมันอาหงลูดีว่าเมื่อเสียสดเลี้ยงขัดปลาสลขัดจ้าวไปจ้ะคุยไม่ชีลูดีว่าจริงก็ถึงกันบอลจ้าเฮ็ดอาหงอาหงตัวพานันยุ่งทำมินาทีละทำงั้มตลบไปจ้ะเฮ็ดจ้ะนักกิมตาสนะประเทศนักวันไอ้ปุ่ยนัดยาเลยยุ่งทำมินาทีละอามาลายตัวจ้าหงกิฮิลท่าจุดที่จะเบียดซะอากิจตายอัตสันตายจะพาจะกีฟปีกิจละไอ้ที่จะหุ่นเดียวเลยก็ที่สุดนะอามาจะน่าลูฮังอาหุ่นดันจะมาพนักสิเลเรียขณะปัสสกิยาจีทิลาเฮจีนคนละมีน่าหูเกี่ยมตาหุ่นดันเลยส่งนิ่งทำมีน่าตาทำงามตลอดไปส่งกินก็ทำเลยอาศัยนี่ทำได้จีตาจุนะทำมุ่งก็ติวจะสวดตาพักทำงามตลอดไปไอ้จะบ่น่ากีฟันปีอาปัสสงอตาตาสกิยาวางินอาคิคิมพูดที่ตาสกลุงโอ้ยพูดที่เอ้ยดูปัจจินทร์จะสัตว์กินวิดูดิมเสียเนี่ยที่กินกระทุบปีบังินน้าต้องปูวินไม่จามาเวียนทิลตัวบัวเวียนก้าวอินฟอร์มบัวทุบปีสาววินเฮจิลายาอาทิมปุกินบัวทุบปีสาววินถ้าก้าวมังหัวขัดจันนักเยลขอตะปูเวติละปัสสาวะสิ่งเฮงเอียที่ต้องส่งหัวหูจิละอีพี่ดีงานนักศึกษาว่าปักไก่กับกัมกับกัมตาเต้าในบ่มกัมจุนนัทโฮจาวมาที่สุดกินกับปีหินกินกับกิลาดอกกินเทียปัสสาวะนัทโตดิ้งจุยปีห้ำนักเกี่ยงงวยโฮคำนัทเทียชิโฮบุติกุตากุจจโฮนักเกี่ยงงวยโฮนมีเดียวปิงทารวาทิดิ้งโฮหูนักหูดอกเดียวกับกอมนันพุดเดียวเฮที่สุดละอีพี่ดีงานไม่จำนักบุยปีว่านักเอาที่จุนในยูนิฟอร์มนักบุยปีว่านักดีกรีอาที่ส่งในบ่มข้าใจมันจะเห็นน้ำปูเวียดิสแกอะไรเงี้ยมันจะอะไรปูเวียดิสเลขาสังตัดานะสิมจูกินก็จะอะไรปูเวียดิจ๊อลุงเทียงเสียละไงลุดนั่นเนี่ยถ้าก้าวมาหัววันก็มินปูลุดงากิโก้ปัสตอลหัวบ่งจูก็จะอะไรเหตุตัดอะไรเลยอะไอจิจ๊ออาสอาจันโลจีว่าเหตุเทโลจีว่าจะดูนะฮะดูด่าลุงจ๊อลิ้นตากิเกียวจูปัสตอลเขาแกนับบ่นิมิวก็เห็นว่าหงุดหงิดที่จ๊ออันนี้ปีนั้นกิจการดิ่งอันนู้นนุ่งปีนหัวนะหูดอเดียดิสสังตาไม่ละหูดอเทลูกจะเหนียวละว่าเลยหูดอเทลูกเดียดิส่งหัวหงจนะปัสสาวะสิสิมิดเดียวหงหัวจนะกีฟยองกิสานว่าจีตาวจ๊อหงโลอันลีดัลหัวสิสิจินตาหัวบุ้งตินาทัวเปว่าเฮลัยมันอาจีจีหัวหงจงหงไก่ตะลูกดิ่งเฮลัยมันอาจีมอมองดูเด็กจุงกังกัมปีนัวปานฟูนันบอลจุ้ยเสียหัวขันเฮลัยมันอาจจะกับหงเงี้ยเลยหัวปุ่งกับจุงชัวตันเดียวอยากกับหงงามโลเฮ็ดเก็บความมองจะทุบปีโลประเทศทุบปีอากิเงียพัดจุ่มปีเดียวจ้าตินุตัดติงอาปองอตาจ้อน้ำสิไปหัวเลยหัวสวสังเงินประเทศฮัจฮอนเกย์ดูเวียดิจปัสสาวะเกย์ดูวินปัสสาวะอัลลุงอตาจ้อเอ็ดิสก็จะจัดนั่นจ้ะถึงไม่มาสังเงินปัสสาวะลุงตาจ้อยที่สุดเหตุนั้นก็ส่งวินาจีนั้นก็ส่งวินจุเล่ไม่จำทิลตัวจะว่าทิ้งก็ทิ้งเลยเฮ่เหวี่ยที่สุดอันตั้มตัวโตจ้อเพรสโนนที่วินาสังวินเกี่ยลุงอวยดิ้งคนเกี่ยลวินอ่ะมโหมิดเวดเหตุที่สุดไม่จำบ่มบ่เวียเวที่สุดคอลเลกชันตั้มนำหอบสวมตั้มนำเฮ็ดเจ้าหงนัตหงก็ไม่จำผู้อาศุโบตาตาเจ้าวัตุนันก็โมกศุมังกรเฮ็ดจิตาบ่โมพอนเลียนเป็นทิ้งลุยมีหอยนี่ฮีสองอีบ่ทิ้งลุยมีหอยมีพันหัวโมพัดโมจ้าอิติวะจงหัวไอวะทิโรลอยลอยเลติวะกาลัมละละโมเบียกิมเทนตูนยากูคิดเตะกัมอาศุเบย์นัดิ้งเจนก็ศุมังนะอาเจ้าคอยทำเดี๋ยวหงนัตหงนัดิวติวนัปูทุบโลเจวะก็ศุมังเฮ็ดจิตาตัวน้ำมัวปูนั่นจะห่วยต่อไปเกี่ยงไม่ขัดมันไทยขอสปูวินกินกะปีไม่จำทิ้งให้อบุยนั่นจังตาเวทิสทิลทิ้งโลกอบัวลวินจุกิจูนัมันโลจังกิจูนัมันกาณิมันไอโลเลไลท้าอนุปีตั้งตามเวทโตจูจูไอเจ้าจูจูนั่นห้องห้องสวามปีจิวจูหินาหงสันเดนี่แหละจูจูปักไอคีปักเกดิงอาเกียลุจูบองซะจูอาเกียลุจูเมอาตุยจูอาเกียลุตาจูเมเฮ้จูจูมีหินที่นั่นดิ้งขัด
poison ขัดกับกิโซอาอิโซนัตเตียนนี่แหละชิดิ้งกี้ฮะเราจะปักไก่กว่ามาใหม่จามุกิโซจะปักไก่นั่นเดี๋ยวนำกันที่ซุปนันนุ่มตายจะปนันนุ่มตายซุลูกจังกับโซอากับลูกจังโซจอมกิโซเดี๋ยวจะป้าจะชิดิ้งกี้เหี้ยโซนี่โซกับจะปานเกลตงโอนะจะป้าจันเกลตงโอนะจู่ๆจ้าจ้อยนัวจ้อยป้าจะคนละดวงดับเกลตงโอประเทศเขาจะมีนูมีป่าหูนัตวันจะช่วยที่ด้านในเหตุขันเทียนเราทำกันที่สุดไอ้หนังอ่ะมาจากมังคิจวัยแต่ผัดโซอากิลาวินป่าสวรรค์อาหารวินก็หูนั่นเองนะหินอาชิงเราอดิมตันก็เห็นเลยเก่งสมังก็จะกินจงอามาก็สมังเลยเฮียจะตู้จงอาหูอินกาปุ่นเฮวินประเทศหูอินทิ้งหูอันเนียนกันจังละขวัญพัดว่าอโบนักหาลหาสาเหตุที่ได้ก็ยังอดีวังไม่เคยเจอหนี้มูดาว่าหันเหลวปีอาอธิลลพานาปะไก่เนสุมังจ์อาหุ่นจีที่ว่าฮัลโหลก็หุ่นว่ามันทำตัวก็ยิ่งเสียที่ว่าไอ้เรื่องทางบ่อยฮะมามางับชิดติดงาคุยมาจ้าจ้ากับเหลวปีฮัลโหลทางบ่อยคุยที่ตาโคคำเทียฮัลโหลก็เดินคำเดียที่ตาโคกุจานาที่ตาโคปะไอ้ที่เราปีวะฮัลโหลก็คอยนู่จะทุบปีปีต่อขอบโซมายจำกินแล้วว่ามันโลฮัลโหลตัวนู้นเราจะกันยึดแต่เมื่อไอ้ก้าวเหรอจ๊ะปากไก่จะชุกกันอีกนายสายป่วยดิเห็นละงาทางบ่อยมังบ่อยหิงบ่อยอาว่ามังป้าจะกันอีเนี่ยหินป่วยกันนะที่จ๊ะจ้าจะป้าสรุปสิจิมตาหินจะชุกกันอีเนี่ยบ่เบียดจะน่าคอยนู่กันอีป่วยนั่นชิลทิ้งเราตัวนั่นแหละก็อินน่ะสูบเอาวะก็เขาอินทิ้งน่ะสูมังพาวะก็สูมังในเวทีอ่ะคุณเดี๋ยวไม่ถือว่าเสียสิทธิ์ตรงไม่ถือว่าจงอาลูฮันไงเราปุ๊บจู่ตู้จงฮิปที่นี่ในกูบอกจู่ก็กูในเวทีจู่ชิลดีเลยว่ากิลัมสูมละไปในปับกิโลเซนากิขอลหออำนาจเสียก็สูมังเด็ดตุนเห็นงาสูมังเทโลอินขันอินเยมินกิลิสัยวินจงจูพาร์พาก็สาเลก็สูมังเด็ดสิก็สูมังทั่วๆเด็ดสิเหตุท่านในจูสัตว์นี่จีท่าจะในพวกกินกันในเหตุจูปฏิเนี่ยว่านับพลอยสิสัตว์นี่ก็อุศน่ะปฏิเนี่ยน้าตัวดิ้นเดินนับพลอยพาวตัวสาเทจูสัตว์จูอาจางไอ้ที่จูจับไปยาน้าตัวเทโลปิจิเม่เฮ้ยแล้วขัดตะกิตัวดึงอาจจะวันที่เลี้ยงชีหัวจ้ะเฮ้ยแล้วขัดตะกิตัวดึงอาจจะถ้าเราจำจำจ่อยหัวจ้ะไอ้จงอะทู่ทู่ไอ้จงเนี่ยนั่งปัสสาวะในมันนะกุมงาไปวันนั้นสิมันนั่งนั่งปฏิทินที่จัสนะบอลดัมเกี่ยวกับเรื่องนี้ที่เราว่ากันโน้ตเทมันอาจจะปักไก่จัสก็บอลดัมก็ที่จงอีมาใจฮิโลปิจงอีมาใจฮิโลปิจงเฮียจะที่หัวอินหัวก็สูงมังจุปุ่นเฮียมันอะเทียงโลกก็สูงเทียงไอ้จงไอ้หนุ่มกว่ามามีปีหัวมีถามหัวอันเสียดในหนุ่มกว่ามากิลกิลดังจากนินอันสังขวัญขดทุนเลยคือหัวตั้งกิโลตั้งตาจงหัวไว้หัวว่าคุยมาจากในปีเราปีว่าอีขลลูกว่าอินิกิสาวะการีกิสาวะพายลีกิสาวะเอ้ยสุดสุดที่กิสินเจียงอันนี้เราขัดจนอันจังเบียขัดโซ่พี่ต้องจะเกี่ยงเสียฮิตบังมีจุนไอ้บินตูนินนักขลลูอดีลวานนั่งลำโจ๊กเสียวก็สู้มังเดียดอินก็เขาให้กิเสลลุงฮังดิวจงนั่งอาการลมันนั่นตีละไก่หนี้แก่ทุ่มเวก็เกี่ยวังทุ่มเวก้าตาจงกับป้าแก่หามจะปวดานาจงกุนดุงชุมากระตินเลียนตามีนพินจิจะหูสัตลายะรีสังเกตินตอนนั้นกี่วับลายะกันนั่นจะปวดอาจารย์นั่นจะปวดก็เห็นนั่นลายจงอาบ้านาทุ่มเวลีเป็นอันเดอร์เปียนกี่วากระไถ่โดนุวัตุนาปฏินากระตัวนาหนอกจะกี่หันจงดีละว่ากิลมเนยละกูคิดจะกินกันเดี๋ยวก็สู้มังเดชมีปีหัวละหัวนั่นต้องหัวไอหัวนั่งตูนินปัสสาวะเอเวนซ์ลิสันนักเกลขอดูกามินตาวฮีวินิปราปะกายกับกามูดามสันละว่าปีอีกามูพอดีนามูอีกาเตียวอีสอดิวนามูตาฟูนันบอลจ๊อดอนบุตรเห็นเนี่ยกาจามองไห้ดูอธิมโอหิวจังสิวันก็มีลุดดิวหินามตีนันดูนักกิโดอสาวินัดจับปังหัวกาลาที่หัวอธิสหัวจะปะเทนกำลุงดิวตาจูเฮ็ดมันละว่าจงว่ามันท่านทุ่งไอจ้าจูมังหิเวียตัวปะไก่ความลุงดิวตาจูอดัมนั่นไอจังสิจงก็ความนั่งหุ่นนั่นดิ้งวินเกย์ในหัววินันตาวินัดจูกาทิพย์ดัมทิพย์ลูกดัมเกย์ทูทูเฮ็ดจูกินก็เห็นไอจูกับทุบปีนิลูเวเนติสน้ำสิเปหัวนันนิตานกับลุงอดัมเอ
น้ำสิบพันนิตันกันลงกันเมื่ออาทิตย์ว่ากันลงกันเฮียนวันที่หัวตัวกัลสัดยิงอดีงความตาเวสห้องนั่งห้องสัตว์เท้ากันหัวหุยยามในตาวันอีพิธีการในตัวพมติตาจุงอาดูดันดันฮีขัดดันนี้ที่จะลาปองอ่ะหัวบุ้งกัมบินสันปัจเจียนจุกัดวันบุตรเดียดินัสห้องนั่งห้องที่คิมตะลูกห้องสห้องกูตัสกัมห้องสห้องกูตัสจานีเล็กขัดวินีนะเฮจานีจะใจนี้ตายาFriday, Saturday, na Saturday house of work out us. Friday ni house of work kim dia out us. Thua pile house of work mi a ham lawyer boy lawyer lawyer refuse wa boy pia agam it biasa boy ngan tau so house of work hope kita us. Nagam ne it wam dile hinge ti. Asunga chiang ho la khutsa go ho ne ina matiu la ham thei talo.ก็คุยเสียบท่าเสียบเราทำที่บ่อยเลยว่าคุณจะกอดช่วยลังเกี่ยวตามกีฬาที่ว่ามีห้ามอะไรก็ว่าสุดแต่นามที่เหี้ยพะโลจะเกี่ยวลาวายุปังลมคุณจะกอดผมจะหูสานเห็นหูสวัสดิ์ที่จะพิมพ์คุณจะก้าอะไรลุดิ้งลุงเสียดิ้งจันดิ้งตัวละจันสาดิ้งอามาสางาคุณจะกอดหัวจ่อจ่อตุนจ่อเด็ดเหตุยังจะลุงให้เสียละมันพัฒนาหูเด็ดคุณจะก็หัวใจกี่วานาเนียวสมหัวนาเนียวคุณจะก็หัวบินาอามอนอินเจเนกิสิมูบิลดิเนกิสอพายเลียกิจอว่าไอจุดหัวสากะที่ว่าหัวบุ้งสุงาหัวบุ้งปัสสาวะทั่วเสียงนั่งไอพีเตโลหัวสากะกัดทุ่ทั่วที่อ่ะเห็นจริงนะหัวสันนั่งจุ้ยานะกิลามนั่งจะอาศัยหัวมาติดตั้งนักกิลามดอลนักกิจอดอฮักสามปุ่ยจุกามีนับปูนับปาเตียวินขัดเลนียนัตาวะกับกัวมาอันนัตาวะฮิตจุกันลุงอะไรเสียกันนับปีอากับปีจ้าจันตัวนั้นมีอะไรมาเที่ยวกันสางอันดินกับปีในเวทีส์ไอ้จุดนั้นวันเกี่ยนี่นะฮู้จีว่าจูกามีอะไรหกสระอันตาจูปะเทียนฮิตจ้าจูกับปีในฮิวินก็อบหุ่มเฮติจงกามฮิกินกันอบหุ่มปีในฮิวินฮู้สะฮอนพัลนั้นนับปีวินตั้งกามฮินสบุตาเวทีตัสจริงๆเนี่ยเหี้ยเวทีตาชูเกย์ดูมามาหน้าบอลวินเกย์มามาดิ่งหน้าบอลวินฮิตจุดนั่นบอลวินน่ะลุงลูลวินประเทศจังหวัดนั้นเขาถือตะปูเวทีตาส์การเนี่ยขอไล่ตาหุ่นสันเดนี่ละหุ่นไก่ลูกยองนิยมจูหลังอาเกียกการนี้ก็ไล่ตาใครเวียลูกกับแม่หันเลจานินการนี้อาดูเวตาปีนุนตู้เตี้ยกับแม่หันชุนละก็จะจัดดันชุนจานเนสนาเท้าเมย์กิดว่าการนี้อาดูชุนอิบราฮิมนะเขาสอนนักฮาเลยนะครับฮิจิกัมจุปะแท้ที่มังกิดิ้งนี่แหละจากอลบูจังไม้จังมีมบวกกับดิ้งไอพิวฮิโซอ่ะบ่น่าลุยท่าว่าอิตุใจแบบนว่าไอจิปาจ้าที่อยากนว่าอีกจะว่านัมเบอร์ฟอลบรังสุกันลีพีพีกิซีมาอีซาเตียวตาเกล็ดจนใกล้กูเหยียดรู้กันแก่ตาบ่อีหัวนี่หัวจะนี่เอาสักทีเฮลังอาพันฟิลต์นว่าจะหัวนี่กิเลสส่งไปชิมก็ยานไอส่งไอ้สันเนี่ยว่าปนัดินนุ่มไอ้เจ้าปังหัวตรงนี้ฮะนั่นปูรู้จิวก้าวบ่ลำไตก้าทำเลยบราวน์สุกัลขำเจ้าปังหัวเห็นปูรู้วันที่นี่เฟลิตจ้าจ้าบราวน์สุกัลขำอันมูลป้าเตียนอะไรโหตาหัวว่าอัดทอดนัวคนละงาหัวนั่นหูนัวอันเนี่ยทอดนัวละงาอีกจิ๋วไอ้จิ๋วปะเทียนดูในรูเลยพี่องเอ้ยสุ่ยสันฮิลวงจิ๋วกันกูเตะกูมากระเซาะนักการนี่มันอุกิตินนั่นวัดซาดวนปงกติโซกูกูมากระดวนเราพิจตองตองอินาบุกานะกิโคเฮติโซเฮโอกับพวานี่เลยเนี่ยเดชะกับฮอลนะจะเป็นฮอสคลุกเองนั่นตีอินนับปุ่นนาอินนาอินินกับอู่นี่ยืนจนกินเนี่ยเดชะกับเซฟไลท์เทปุ่นนับบอลวินไอวางอินเวตังอู่นั่นมีอะไรจงมันเทหิตาโลนั่นตาสาวจงก็สอบนั่นโจดูเขาเกี้ยจีสวมเกี้ยจีสวมนี่นั่นตีวันนั่นกิปากเกี้ยฮิติโซคนนี้ฮับิฮวนนี่กินุกสกัดที่กัดไอ้พวยที่ชูฮิซาง่าท้าวินที่ฮิซาทำกษัตริย์บางันอ่างปูวินฮิตซีกาหนีเนจโวลัยซีกาหนีเลยเนบโวลัยซีวินกัดกิลิสไอ้พวยนั้นว่าบุกาก็คือขอเราเดียกันที่ดังตั้งกันนู่นละกับป้าก็ขอเราไปซูอ่ะกิลิสไอ้ที่ชูกันนี้เราเดียกันที่ชูกัดไอ้เราเดียกันที่
ปะเทียนกระทังเว้นการนี่เรียนวัดนุ่นจนกับอุติอาวัดใจมาสะเพียนอยู่นะกูอาจจะเพรสสลอดกันกูจะวันก่อนมาเพรสสลอดเพรสสลอดกันเดินนักอุติเห็นว่าเราเนี่ยบอลจ้าเนี่ยเวียตัดปะกายกันกูติอาวัดใจสามสะเพียนอยู่กันเกลังไงก็ตาวส์กันเอาปะจนบ้าตู้กูมาหอยๆตกเต้นอาจังหลงดีดีหัวเห็นโอ้เกียร์อาจารย์เลี้ยนอาหูลิ้วเวียติสเพรสสลอดไอ้ตาจะเลี้ยฟ้าใจเกย์ท่าว่าจะเกย์กว่ามาว่าตาเกย์กับประเทศนาคตัวหอมจานากีฟับพีมาสับเปลี่ยนปั๊บสิก็จ่าดินเห็นสุ่มก็ทักเอาทิ้งน้าตรงใต้ก็จ่าดินเห็นที่โอ้หำพัดดันนั่นจู่การนี้เลี้ยหุ่นกูเดินพัดเทียนบุ้งเงียดีลูกพี่ก็คิดป่าเตมีก็คิดป่าเตมีประเทศก็ทั่วว่าจ้ะก็อุ้งพัดเทียนบุ้งก็จานไอ้ตายก็ลงว่าไอ้ที่ตาเซโน่จะจุกกระเดยจะดังกระเดยลูกพี่ก็คิดป่าด่าอามาสานมากำเลียงกำเลจวนพันนวลมาสันจังสิจุกกระปีดีนะที่โจนี่ละจันลุงขมิ้นกำเลน้ำดึงลุงขมิ้นเกี่ยนในหัวมาสาวนะที่โจอาป้อนอะเกี่ยนกูมามีที่จุเมียปะเทียนก็ทังว่าด่าเหตุจู่ๆหกสหัวหกปีนั่นจ้ะกำกับปีกีถ้าเราที่งาก็อบพมหินนัดทุ่มเต้นนัดสุนีนินเหตุตัวน่ะน่าหกสักน่ากล้ามังไงแต่นัดจังยินจีตัวน่ะก็เจียนงามมุกขี้หันหาได้ดวงคนก็สูมังโลกตุนพับแบบมันน่าลายที่สุดเหตุจู่อีกขั้วนั่นดิวมีที่ลุงอาตาหัวมันดิ่งอามุนทับพัดอวัดน่าลายจ้ะเหตุจู่จังให้กันลุงอาฮิโลกันสูมังน่าลายเดียดที่ขุดจักกับเฮล่าเฮาสามเทลว่าเฮจ้าจ๊อขุดจักกับหัวนั่งไงลุดดิ่งกับตีจู่อันจังนะปีปีจิงเดตีเนี่ยเราจังจังลงกับปีเดียวอะขุสุนัจยังหันมูลากิวิตาพัชมีเพียงท่าฮีเดตีเนี่ยส์เฮจิจ๊อเฮาสับปูดิวตีเฮจิส์ที่หัวลังจู่การินเนี่ยวกิจอดิ่งนุ่งอาเฮลดิ่งสิท่าเนี่ยดิ่งสุ่มตั้มปิตาปูดิ่งว้าการินเลยบอกเลยว่าสิท่าเนี่ยองตั้มมองมองตาเห็นละอันนั้นนู่ว่าโตเลยกิโลมาสาโลตาจ้าจูมขัดโตสาวาขุดปูปูตามังท่าเจ้าแก่ตาขณะป้าขันเดินลาสิมโหก็จีป่าดานจอบกัลลาขันสิมจอบกัลลาจะพายลังอาขันนู่ก่อมาหุ่มป้าทำขันเดินป้าคุณลังอาจีปีนู่ก่อมาหุ่มที่หัวเนี่ยอธุปีมอดานปัจจุบันสูมังนุ่มดาวอาสวนานาสวตาเฮียจ้าจะหอบสะหอนขุดจักรดิ้งอาจจะนุ่มปะเทียนปีจะหิดอลาเนี่ยสาดิ้งอากำสุ่มกับปีอ่างงานดิ้งกับปีจุกี้ปีเฮียจ้าจะกันนุ่มเล็กละมังเทียจ้าจะหอบสะหอนปะเทียนเฮียน้าปีนท่าลูกว่าขุดจักรหอบปะเทียนทุ่งเด็กตัวปีนท่าสาลูกว่าเลยเฮียจิกำจุกสุ่มมังเตะเตะเลยที่จุตาจงอันสุ่มมังน่าไรดิสขุดดิ้งหอบสะหอนปีนท่าปะเทียนเบล่ากำเนยป้าปะไก่นังเกี่ยงอ่างไม่เมกเฮปะไก่หนึ่งไอเดมินาทีวาลาตาวนาวสันดิสนิสกีสุงาหาวสหอดไลมุนาคุ้งกิความมัวเต่าหน้าเนวากิสีหน้าเนวเลยนิสกีติดจนนั่นเนี่ยเต่าหน้าหูมัวเลยอากับกังไงดำเดียวกับมุกหันบิดพีเดียดิสนิสกีสุงากิสีมันละหอสิสิกัสุมังเดียดิสจิวลำจงอีพี่บอลจ้าตาเล่ตาเล่จิตชุเสกุนัดติจูเจียนนิกิอันฮิตังโอปะไกทุปีจุงไงตั้งยังนิตั้งยังปะเทียนุมาเหตุเมียเกย์เซฮิโลเกย์เซซายโอฮิโลพุชต้าองค์เซฮิทรานสเลียนเอาไว้จะผูปังอาปัจจัยนักการเงินจะกลหังจะปังป่าฮะจ้าเฮจิจะหาวสหอะหาวปีนะตอนนี้สกิสุงาในนี้จีฮงเลยคิสินาลุงจังในหัวจะหุ่นจะลายนะก็คิดไปปัจจัยในหาวปีที่หุ่นเซดอเวต้าอาคิสิโลลุงเซดอแต่เฮเวต้าเฮจิจูอีหูปีน้าวไอเลจานนี่จะน่าจูสตาร์เดจะน่าจูเฮจิวันที่กิโลป้าจะงาทุเสจงาตาจงาตาจานนี่จูจานนี่ยังก้าจูมีปีหุ่นกิคิมาเหหุ่นอามายก็คิสิ่งที่สนะที่สัตว์วังเงินกี่อาป้าจุนกิดังขันจูจงจูเฮจิเกมีสกังเฮก็กี่อาคิสิ่งที่สนะสมัติน่ะอันจงเนลัวกิสิลทิ้งสนะก็ความหงตัวอันจันก็เวรเลดีตลอดจ้าจะโอ้มันกิสิมาหงกิลีท่าเอ็นหงกิตาลดสิวันยังคุยนิมตาก็กระทำเลยเกย์กายบวชที่ชออันไม่จุกเวรกันนั่นวะชุลาแฮปปี้นิง่ายจะหมดทีมตลอดนิสอมนันนิทุมน่าจานนี้ชูนิสอมนันนิทุมอักขิพนสุงาชู
อัตตาสันโลอัตันโสมนาไลน์ตูนินปะทีนินทะกาวทิงตะเกยมาอินสวาไลตัยทิตัสกะทำวางจะตะโลอีกะโลวางนาสาตะโลอิมาจาติตะโลฮิจิอาจูอันดอมลุดิงาจงฮิปาสทัลโหอินสวาลมันจะทาวนูหังกับสาริกัสปาสทัลโหงีอสุราตูนินทะกาวกิโลวันติเลียงสิโหลอดสีวากะจากะทุเซซูที่ร้ายเห็นตีวินโกปรุปะเห็นตีวินนัตตาสันตะโบวินตูนินปะทินหะกาวินเกยมาอินสวัลตายนักขังวานมขโลตัวอังหุ่มจิตตะโลดิเวนกะกำหุ่งหุ่งโกนัยตายอามาเฮ็ดสะนางกันสวัลตายหุ่งไอตายจิตตาสโอ้เสียงนุ่มทำขัดในใจกันในใจหุ่งเขยตาจานามิปีมาสังอักเลลตาชุนะจิกลาจิปีกิเสยตันิอามาปะทินฮีนาอัทุเซลเลพัทเทโบและทุพโพนหัวโจนิดังตัวยองกิฮีตาชุนะตาสันจันขดตัวเมนตีตาชอดอมโลห์อาตาสันโลหัวโจวานากะปาลรตูนาโตปาตูนาหะกาวทิงไงสวลปะอามาตาหงจงตาสันตะโพวินเตอามังท่าเดียตีตาชฮินนาเลขับบูไบบอลทุนกันไอหัวปะกางสิลิงบอลตาชปัจจุบันหัวดิ่งเราท้าวเวทีหัวจีเสียยังอาท้าวหำท้าวหำกี่เฮลูจูท้าวตาชุนนะเฮจ้าจ้าตาสันลูกเป็นไม่กินนั่นไงเฮจิพานาอพยพนาฮอสพิทัลโอเปอเรชันที่บอลโนโอเปอเรชันเชียร์ตลาปนาฮิลังอันสวัลตัสฮิลายาโอเปอเรชันดิ่งกูน่าหงาท้าวนักมันปีว่าจะโอเปอเรชันไล่ตาจังนักท่าไม่เทวเฮติตาสจิพานาจะปะไก่นวันติดเตลุงซีตันนิสฟอลปีวินลังโอเปอเรชันเทเตอร์เรียนนักด็อกเตอร์วันนั่งส่งนักปะไก่นั่งยินอุ้มปีนลังฮิจินัตซ์นูตูเนียกีอาร์ดิงเฮนนั่งยินพานาซาลเนย์เวียนปินตาตาวเนย์มันวาลายาปุ่งสวามายสวาลุเลบาร์วาอาลุเลอาลายตาวทุสิมเซย์ดิงานปูลุตาวสุเลน่าอิมูตาวอีพีเซย์มวันติลขัดกว่านาดิวที่ปนมีลีจวัสงะอมวินอยากใจใจอจนกว่านาดิ้งป้าจนนาจีดิ้งมีปีหัวละกะทิลบอลนักเสียดีทีเออาจจะมีอาจใจอาจจะจิ้มจิ้มลิบชนะแม้จะมีปีหัวละกะจีเดียปะทิลโลปีนักผลเดียดังต้นลุยลุงห้างที่ตาโจอะฮิเทลุงทิลเฮตัวตัวกี่อันโอเปอเรชันเดินตาสุ่งอ่ะบุ้งเด็กขัดตัวเป็นดิสขัดขัดหิงก็จะอาดอกโอ้ายจะช่วยที่ด้านนั้นจูนัดจีดิ้งหำฮิตเฮียปนเดียที่พักน่ะฮิลังฟูนันบอร์ดเลยดักตอลเดินขัดน้ำใจคิดดักตอลปานปะกายมินิคินรีสละต่างตาปะดักตอลเฮกินเชียดักตอลอาหนูต้อนปุยลายาอิมสาวก็ยังไงว่ามีพิฮัมก็ติดละไงดัมทูมาหุ่นโนมเวทีละหัวที่ตาไอ้ทุกที่ละตาสันปะทิ้งตาสันเฮันเทียลอดงาหุ่นตาโจที่ละหัวก็ยังไงว่ามีจะปั๊มเอียงบอลตูนหุ่นเวนติละหุ่นตาโจละziri pamlanga nunga khadagu aga omna mun nga loi muna chila ho aja chapang mu chu nunga khadagu aga uma hi cho zie gu so aji lo bu anga loi ko ma cho ka uma hi cho aji chila ho chon tu ne last day a cha ma that dinga ho ki go ta kadam su win tong khata po win kating su khata po win kating a hi lo lo hin bol sa abang da poison hin don sa abang da nunga hin gu sa ji chu ki ho ka hi win ki ho bol sa hin tu ni na khanga hum ta po win kate hi chi ka bol lai ta wa an ji ho an su gim ho an yang bol ho chu mi pi la hin na tau ve as an zo nu pi ho na ki chu wa na ji ba na so cha pa lu vo ta na vo kho lo pi chu vo the ja ki vo he ya ai ta chu chan yam ke sa nam dam skin ka he lo ba a ju an nya se ta s tu na pana chi cha pang hi dam dingin kon ima cha lo ta po wing ka dal ha di wai ta ta ai si la ta le chi operation bol la ta chi pi na mu va bi pi u ma i ta na lu the lo ham ka dil a kwa na wan ti kha nga su nga wan ti li ma lu na the chan sum lo ka lu the ta hi wi Hallelujah. He is an evangelist who is an soul. Be it so, but he is one deal. He is a sit down. So, to me, na ki ho the na pati ne pi usula. He is also an hui do wa tu zun zan ha in hospital ka gaphanin chapang nu ahalin no ta ai mutan da ma hung po dai ta he cha cha ta san lo khala ni mo chan cha chan ata san da ta vies ha ta me a practical mo mong an so lu nu wang ki ta san lo na la cho i pilung chang su nei wai ta rem na ta ta me ta ta me a cha su ta ya ha chi no ma
นูพี่ขนาดว่าจะสูงเงินบอลมูลจงอันเนตว่าอุ่นหน้าหุ่นก็เหตุอีพี่ห้องโมเหวก็ติดละมิ้นก็ปรุปาห้องเงินนู้นสิ่งคลั่งก็มาจนจัลมันนั่นเนี่ยขี้นั่นเนี่ยว่าละคำตันก็อุระนัดยินจัลมันก็อุระเองพี่จะจนจัลมันนั่นอันนี้ขี้นั่นเนี่ยว่าห้องไอ้ดมันก็ถูกมิ้นอันนี้ก็ที่อับจะมองกิจการตัวนี้ตากันเวลากระทานอมดอมินอาคิดใจเจนนางก็เลี้ยงหลังก็หันไปนั่งฟอนกินเขาปรุปาร์กูคิดเจนอันนั่งอ๋อเดียวพัฒนาเนี่ยหัวโลดนางก็โมกัสสุพังนู้จินขลังกว่ามาเสียฮัดกันลุงน่ะหางทนากันวิลองซานอาตาสันเราพยายามลุกแต่กิจวัตรนี้จะเกิดสุขภาพสันลอยๆกุยๆแผ่นแดงๆหัวเฮาสาพยายามขยงให้สุขลอยมาสังอาจตาจะชิลาขันลุงกิพงะขันลุงหางาพาสันปอกมากินมันโอกาสที่เราหนุ่ยจ้าจ้ออาวุ่นกิจมังกะตุงันเบียเสียไอ้ที่จะหิวบอกชนะเฮาสับปูยังเจอเฮาสาแก่ตาไอ้ตัวอินสุ่มกี่ตัวเลยตัวอินปุ่งว่าตัวเรื่องเสียมาจะฟรัสไซส์ว่าด้านหันเกี่ยวจ้ะไอ้อินสุ่มมาอินปุ่งง่ายแบบที่ป่วยนั่นปีกวนจ้ะมีแต่เมื่อกี้เรื่องวัวเนี่ยตัวไอ้ที่เหตุว่าทำจีบุยปีน่าไล่จ้ะอินไม่ละงาตัวแต่อินสุ่มงาตัวกำหัดป่วยหัวบุกี้เวอินุบเลวันตุ้งบุงกี่ตัวอินุบเลเล่ตัวกี่ตัวตัดเป็นปีกวนปัจจัยหัวละอินุบเลี้ยบว่าทำจ้ากตัวสุกินนะจังตัวนะเลี้ยบว่ากะหันเลยจ้ะปัจจัยนั้นสันโมหิโลปิจิลุงเยลป้าวจักเสียเหตุไรตาจักโกปรุปาจิฮัววะโกปรุปาจักตาสันเล่อิติกันวารวารโกปรุปาคิธานมุนโดยละก้าวคิมันมันคิธานมุนจะไล่บุหิจูเฮาจะตุ้งกาเฮาสาพเบบตัวปัสสาวะพเบบมินอามิตาหูโมจูกระทั่งต้มตานาเล่อาจิธาจักหาเอียงบอลทิมะจูหงมอวินกติจนะนาตาสันโอระทำมอวินกติจูชิลาจินติกิโฮดิงหำโกปรุปายเป็นไอโฮดิงหำมีสูบวยไอบังนุฮานากินโอโนจิงะปัทเทนินิลุงวะตาจัตสุลอดสีวะวันติลกิโลทับมิสุมังเทมิสุกัมเทวันติลจัจอาตูนาทูองเสียอินตาสันโอพาบะปัทเทนังเอาอามาตาหงะพิจารณาตาสันโมดิเสกินไอ้เจ้าตัวที่เราวันว่าเป็นสันกิบอลนวลปูรุน่าอุ้งชูที่จังจะบอลชูหินาตาตีกินุตาชูอาวสุดจะละก็อีกอย่างน่ะอีกอย่างปูดำนังกินเอลวังอาตาสันเราวันเดียวชูจุดที่มุมเดียตาชูยิ่งชูเยซูคริสต์เลียหุ่งเลียนลายอาหุ่งอาชูเมรีสุงอาเปียงพ่อยติดตู้จะนำน่ะลายน่ะเมรีเฮจอลกายติลอยเยซูปัทเทนัยพ่อยจุดที่เอโกลังเอติอาปัทเทนัยพ่อยตาปมลงดิมเสียนลายตู้นี่จะน่ะอาคุติละตู้จงทุสโอจงวันก็มีคนตะกาวตาสันโลจงอุ้มดิคิดจุกินข้อก็สะตะปนอีไลนั้นนับป้าจูอีคนกิมโลดิจุกินไลนั้นทั่วเห็นอาเหตจังเสียอามุจังเสียตาสันจังเสียจูอันนั้นเป็นเมียจีนันนันจุยนันเตอาเดมฮอลเลตูน่าอาโดดาลฮอลเลปัทเทนก้าวเฮียเฮียอาโดเตเตบอจงอาบังมันท่านรุ่งเด็ดจูปัทเทนกามาโกนักจ้าเห็นคิดจุกตู้จงทิลสโอเห็นอาดังเฮียนมเบียนนั่นเองว่าไม่รู้เลยไลจูอีที่ที่นั่นมันเห็นดาวว์ตัวนี้ก็เสียหินฝนสวมนี่สวมทุ่มนักไปไว้ตันพิจารกูนานะหาสอนเดียวจูอาจจะจูอิงเงินเสียเดียวเห็นอาเวลเวลาเกี่ยวกับเปลี่ยนโจลเดียวเห็นพิจารไบเบิลคนเลี้ยสังอาหัวตัวจนขัดเวกิเสียอินทินมุนีมุนทุ่มก็ไล่กิเสียโจลเดินรีคอร์ดกี่บอลซาจีเจ้าเรียกว่ากี่บอลซาจีอาจวอลเลยเฮ้อแม่นอันไหนส่วนเดียวกี่ปีไอ้ตันกาลาเมสเซียสมรดันจอมทุนหัวปัลซีปัลเมตันูจินคุณลำตาเห็นเสียท่าหัวปัทเทนฮักเอาอุ้มจ่อปัทเทนฮักเอาที่งูมาจะเมื่ออาคิดตุปีซานเลยอาคิดจีซานเลยอัลฮุอันจ้ากำลังเลี้ยงจีจ้าดวนบุดิ้งปัทเทนเมตีกี่เหตุงานจ์ปัทเทนนี่ดวนบุเทโลดิ้งอาคิดยาลตาตัวจินกี่สวาลาเหตุผลปีป้าจะปฏิเนียอันลุงเหี้ยเลยอันเมื่อเสียสิ่งจะกิสิมเทโลดีบอสเหตุปฏิเนจุกินเองจ้ะหากเอาจำจำจำสาวจอยปฏิเนกินเองจ้ะลายมันอะไรอาบัวตัวนั่นดิ้งแล้วโมเดมเลียดิ้งอาบัวมูสิติกิโลปฏิเนสู้กิฮิจ้ะเอ้ยหินันเดมโนละขอป่วยปฏิเนสู้หินันอินเดมโนสิปฏิเนตัวอันบุตรสิจ้องกันลุงห่างตาจ้ะหับมันเบียเสียตาจ้ะก็ยังนั่นเองนุ่มนั่นลุงเสียนำเห็นเนี่ยตัวไปนั่นเองหัมเนี่ยฉันนึกเห็นเสียตังมีนั่นตัวอันนั้นตัวอันบุตรเทโลนั่นป่วยนั่นตัวเห็นเสียตัง
ทุกทีนั่นเฮตาวาคิดเจตามเฮพินเฮเทตาวาเฮเทียมโลน่ามัววังวันนั้นตัวอนุมหังน้องนัทโอริสสุนุลังพาสตัลพายมาเหรอสุนุลายตาพาสตัลลินพาวเหรอน้ามาตัวง่ายจานน่าจะหงายน่าก็น่าจะจำจีจีซะทุกอะไรทุกการจนกระทั่งหนูก็มีหนูคนนี้ฟูนันบอดันพัสดาลขันนี้หนูจินคุณก็มานำทำตาเหงี่ยดีแล้วน้องเราก็ปรุปานหัวริตาจันน่าจินก็หัวก็หัวลงหุ่นเวียนก็ทีละก็หุ่นจินก็ลุ้นเทปุยทีเดียววันหักเอาจำจำจอยวันทีละมูจ้าจงลุ้นเทนเอาจงลุ้นชิมสิบประมาณหุ่นจ้าส์นี่เวทุ่มเวทองเงินเน้นว่าก็ลุ้นเทปุยทีเดียวเย็นงาอุ้มตีเนี่ยจ้อปัจเจกทังว่าดันดันจ้ออาชุบังอากิจ้าจงหุ่นเดียหุ่นเวียนเงี้ยทีละอุปยานั่มดีละนะอันนั้นนุ่นเล่าปัจจุบันเราตัวเธอตุ้นยาเฮจิไลทุ่มดันละหุ่นกิปัดดันอาหุ่นกิพูนดันเฮจันจ้อการเสียดอนมเห็นเตะก็เก็บเป็นดังจะเต่าเนื้อทุนนั่นไงรุ่นหัวนั่นลุงสิหัวนั่นฟอลวัดรุ่นนั่นอันเฮ็ดสักตาเป็นก็เก็บเป็นบางที่เต่าคมเดินหนีน่าลายเดียวเหรอ